ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ޕެޓިޝަން ކޮމިޓީގެ ފަސްވަނަ ބައްދަލުވުމަށް ހުރިހާ އިއްޒަތްތެރި މެމްބަރުން ވެސް މަރުޙަބާ. މިއަދު ބައްދަލުވުމަށް ބައިވެރިވެވަޑައިގަންނަވަނީ ހިންނަވަރު ދާއިރާ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު ޢަބްދުއްރަޙްމާން، ކޮމަންޑޫ ދާއިރާ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު އިބްރާހީމް، ނޮޅިވަރަމް ދާއިރާ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު ރަޝީދު، ވައިކަރަދޫ ދާއިރާ އިއްޒަތްތެރި މެމްބަރު ޙުސައިން ޒިޔާދު، ދިއްދޫ ދާއިރާ އިއްޒަތްތެރި މެމްބަރު ޢަބްދުލް ލަތީފް މުޙައްމަދު، މަޑުއްވަރީ ދާއިރާ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު ޝަމީޒް އަދި ހިތަދޫ މެދު ދާއިރާ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު އަޒާން. މިއަދު އަޅުގަނޑުމެންނަށް މި ލިބިފައިވާ ޕެޓިޝަނަކީ ވިހެއުމުގެ ޗުއްޓީ ނެގުމުގެ ސަބަބުން ޕްރޮމޯޝަން ނުލިބުމުން އެކަމާ ގުޅިގެން އަޅުގަނޑުމެންނަށް ހުށަހަޅާފައިވާ ޕެޓިޝަނެއް. މި ޕެޓިޝަނުގެ އަޅުގަނޑުމެން މިއަދުގެ އެޖެންޑާގައި މިއޮތީ ސިވިލް ސާވިސް ކޮމިޝަނުން މިކަމާ ގުޅުންހުރި ފަރާތްތަކާ ބައްދަލުކޮށް، މިކަމަށް އަޅުގަނޑުމެން ބޭނުންވާ މައުލޫމާތު އެއްކުރުން. ސިވިލް ސާވިސް ކޮމިޝަނުން މި ކޮމިޓީއަށް ވަޑައިގެންނެވި މި ބޭފުޅުންނަށް މަރުޙަބާ. ކޮންމެ ބޭފުޅެއްވެސް އެބޭފުޅެއްގެ ދައުރު މި އަޅުގަނޑު މި ހުށަހެޅިފައިވާ މައްސަލައާ ބެހޭގޮތުން އޮތް ދައުރު އަޅުގަނޑުމެންނަށް ކުރުގޮތަކަށް ކިޔާދެއްވުމަށް ވަރަށް ބޮޑަށް އެދެން. ޝުކުރިއްޔާ. އަޅުގަނޑު އިބްރާހިމް ރަޝީދު، ކައުންސެލް ޖެނެރަލް، މި ލީގަލްގެ އެންމެ އިސް ފަރާތެއްގެ ހައިސިއްޔަތުން އަދި މި ވަގުތު ސެކްރެޓަރީ ޖެނެރަލްގެ ޒިންމާއާ ހަވާލުވެ ހުރި ފަރާތެއްގެ ހައިސިއްޔަތުން. އަޅުގަނޑު ހަދީޖާ ޖަމީލާ، ކޮމިޝަންގެ އޯގަނައިޒޭޝަން ރިފޯމް އެންޑް ޑިވެލޮޕްމަންޓް ޑިވިޝަންގެ ޑިރެކްޓަރ ޖެނެރަލްގެ ހައިސިއްޔަތުން ދެން އުސޫލު އެކުލަވާލުމާ ތަންފީޒު ކުރުމަކީ އަޅުގަނޑުގެ ޒިންމާގެ ތެރެއިން ހިމެނޭ ކަމެއް. ތެންކް ޔޫ. ޝުކުރިއްޔާ. އަޅުގަނޑު އާޔަތުﷲ ހުސެން، ސީނިއާ ލީގަލް ކައުންސެލް، ސިވިލް ސާވިސް ކޮމިޝަން ފަރާތުން. އަޅުގަނޑު މަސައްކަތަކަށް މި އޮންނަނީ އަނެއްހެން ޖުމްލަ ގޮތެއްގަ ގާނޫނަށް ގެންނަންޖެހޭ ޑްރާފްޓްތަކާ އަދި ގަވާއިދުގެ ޑްރާފްޓްތައް ކުރުން. ޝުކުރިއްޔާ. އަޅުގަނޑުމެންނަށް މި ހުށަހެޅިފައިވާ މައްސަލައަކީ ވިހެއުމުގެ ޗުއްޓީ ނެގުމުގެ ސަބަބުން ބައެއް މުވައްޒަފުންނަށް މި ވިހެއުމުގެ ޗުއްޓީއާ ގުޅިގެން ޕްރޮމޯޝަން ނުލިބިގެން އެ ހުށަހެޅިފައިވާ ޕެޓިޝަނެއް. ދެން އެހެންވީމަ އަޅުގަނޑު ފްލޯ ހުޅުވާލާނަން އިއްޒަތްތެރި މެމްބަރުންނަށް މިކަމާ ގުޅިގެން ތިބޭފުޅުންނަށް ސުވާލު ކުރެއްވުމަށް. އަޅުގަނޑަށް މި ތަރުތީބުން ފުރުސަތު ދޭނަން ހުރިހާ އިއްޒަތްތެރި މެމްބަރުންނަށް ވެސް. އަޅުގަނޑު ފުރުސަތު ދޭނީ ވައިކަރަދޫ ދާއިރާ އިއްޒަތްތެރި މެމްބަރު ހުސެން ޒިޔާދު. ޝުކުރިއްޔާ. ޗެއާ ފާހަގަކުރެއްވި އަޅުގަނޑުމެންނަށް ޕެޓިޝަނެއް ލިބިފަ އެބައޮތް. ޕެޓިޝަނުގަ މި ބުނާ ގޮތުން ވެއްޖިއްޔާ މިހާރު ދެ ކަމެއްގެ އޮތީ ގާނޫނަށް ގެނައި އިސްލާހެއްގެ ސަބަބުން އެބަ ލިބޭ، އަނެއް 6 މަސްދުވަހުގެ ވިހެއުމާ ގުޅިގެން ލިބޭ ޗުއްޓީ. އެހެންނަމަވެސް ތިބޭފުޅުންގެ އަނެއް ހަދާފަ އޮންނަ އެތެރޭގެ ގަވާއިދަކުން ބުނާ ގޮތުން ވެއްޖިއްޔާ ޕްރޮމޯޝަން ދިނުމަށް އެ އަދަދަށް ޕޮއިންޓް ހަމަކުރުމަށް މި 5.2 މި ތިބޭފުޅުންގެ އަނެކަތީގެ 5.2ގައި ބުނާ ގޮތުން ވެއްޖިއްޔާ ވިހެއުމާ ގުޅިގެން އެ ނަގާ 6 މަސްދުވަހުގެ ޗުއްޓީއާ ގުޅިގެން އެ ލިބެންވާ މާކްސް ނުލިބިގެން އެ ޕްރޮމޯޝަން ލިބުމަށް ހުރަސްތަކެއް ހުންނާތީ އެ ކަންބޮޑުވުން ފާޅުކޮށްފައި މި އަޅުގަނޑުމެންނަށް ފޮނުވާފައި ޕެޓިޝަނެއް. މި ދެން އަޅުގަނޑުމެން މައުލޫމާތު ސާފުކުރަން ބޭނުންވަނީ މިކަމުގަ ތިބޭފުޅުން ދެކެވަޑައިގަންނަވާ ގޮތަކީ ކޮބައިތޯ އަދި މިކަން ހައްލު ކުރެވޭނެ މަގެއް ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާތޯ؟ ޝުކުރިއްޔާ. ތި ފާހަގަކުރެއްވި ސުވާލާ ގުޅިގެން ހަމަ ފާހަގަކޮށްލަން ބޭނުންވާ އެންމެ މުހިއްމު ނުކުތާއަކީ، އެންމެ ފުރަތަމަ ކަމަކަށް ޕެޓިޝަންގަ އެ ފާހަގަކުރައްވާ ވިހެއުމާ ގުޅިގެން ދޭ ޗުއްޓީގެ ސަބަބުން މި ޕްރޮމޯޝަނަށް އަސަރު ކުރުމުގެ ވާހަކަ ފާހަގަކޮށްފަ އޮތީ. އަޅުގަނޑުމެންގެ އުސޫލުތަކުގެ ތެރެއަކުންނެއް ވަކި ވިހެއުމާ ގުޅިގެން ދޭ ޗުއްޓީއެއްގެ ސަބަބުންނެއް ޕްރޮމޯޝަނަށް އަސަރު ކުރާނެ ގޮތަކަށް އުސޫލުތައް ކަނޑައެޅިފަ އޮތްކަމަކަށް އަޅުގަނޑުމެންނަކަށް ނުފެނޭ. އިނގޭތޯ؟ ޖުމްލަ ގޮތެއްގަ އަޅުގަނޑަށް ގަބޫލުކުރެވޭ ގޮތުގަ އެބޭފުޅުންގެ މައިގަނޑު ޝަކުވާއަކަށް ވެގެން މިއުޅެނީ އާ ޕޭ ފްރޭމްވޯކަށް ހިޖުރަ ކުރުމާ އެކުގަ ސްޓެޕް ޕްރޮމޯޝަން ދިނުމުގަ އަމަލުކުރާނެ މިންގަނޑުތަކެއް ކަނޑައެޅިފައި އޮތް. އެ މިންގަނޑުތަކުގެ ތެރޭގަ މައިގަނޑު ގޮތެއްގަ މި ބެލެވެނީ ދެ ކަމަކަށް. އެއްކަމަކީ އެ މަގާމުގަ އެ މުވައްޒަފަކު 2 އަހަރު ދުވަހު ހިދުމަތްކޮށްފަ އޮތުމާ އެކުގަ މުވައްޒަފެއްގެ ޕާފޯމެންސް އެޕްރައިސަލުން 85އަކަށްވުރެ މަތިން، ޖެހިޖެހިގެން 2 އަހަރުގެ ޕާފޯމެންސް އެޕްރައިސަލުން 85އަކަށްވުރެ މަތިން އެ މާކްސް ލިބިފަވުން. ދެން ޕާފޯމެންސް އެޕްރައިސަލް އާ ގުޅޭ ގޮތުން ކޮމިޝަނުން އަމަލުކުރަމުންދާ އުސޫލުގަ މުވައްޒަފެއްގެ ޕާފޯމެންސް އެޕްރައިސަލް މި ހެދެނީ އެ މުވައްޒަފެއްގެ ހިދުމަތް ނުވަތަ އެ މުވައްޒަފެއްގެ މަސައްކަތް އެންމެ މަދުވެގެން 90 ދުވަހު އޮފީހަށް ލިބިފަވާނަމަ، މި 365 ދުވަސް މި އޮންނަ ތަނުން މި މުވައްޒަފު މަސައްކަތް ކުރަން ޖެހޭ ދުވަސްތަކުން 90 ދުވަހުގެ ހިދުމަތް އެ މުވައްޒަފެއްގަ ނުލިބޭ ކަމަށް ވަންޏާމުން، އެ މުވައްޒަފަކު އެ އަހަރު ތެރޭގަ ޕާފޯމެންސް އެޕްރައިސަލް، އެ މުވައްޒަފެއްގެ އަހަރުގެ ޕާފޯމެންސް އެޕްރައިސަލް ނުހެދޭ ގޮތަށް މި އޮންނަނީ. ހަމަ ނިސްބަތުން ވަރަށް ކުޑަ އަދަދެއް، ގާތްގަނޑަކަށް ތިންބައިކުޅަ ހަމަ އެއްބަޔާ އެހާކަން ހާވަރުގެ އަދަދަކަށް މަސައްކަތްކޮށްފަ އޮތިއްޔާ ނޫނިއްޔާމު ޕާފޯމެންސް އެޕްރައިސަލް ނެހެދޭ ގޮތަށް ކަނޑައެޅިފަ އޮންނަނީ. އެހެންވީމަ އޭގެ ތެރެއިން މި ވަކި ވިހެއުމުގެ ޗުއްޓީއެއް ނޫން އެއްވެސް ބާވަތެއް. ސިވިލް ސާވިސް ގަވާއިދުގެ ތެރޭގަ މުވައްޒަފުންނަށް ލިބިފަ ހުރޭ ވަރަށް ގިނަ ޗުއްޓީތައް، އަހަރީ ޗުއްޓީއާ ސަލާމާ އަދި ވިހެއުމާ ގުޅޭ ގޮތުން ދޭ ޗުއްޓީ، ހިތާނު ޗުއްޓީ އަދި ހާއްސަ ސިއްހީ ބޭނުންތަކަށް ދެވޭ ޗުއްޓީ، ޕޭ ލީވް، ނޯ ޕޭ ލީވް، މިގޮތަށް ގޮސް ހަމަ ވަރަށް ގިނަ އަދަދެއްގެ ޗުއްޓީތައް ހުރޭ. އެހެންވީމަ އެ ޗުއްޓީތަކުގެ ބޭނުން ހިއްޕަވާފަ ވެސް މުވައްޒަފު 90 ދުވަހު އެންމެ މަދުވެގެން ހިދުމަތްކޮށްފަ އޮތިއްޔާއޭ އަޅުގަނޑުމެންނަށް ޕާފޯމެންސް އެޕްރައިސަލް ބޭނުމަށްޓަކާ އެ މުވައްޒަފަކު އެ އަހަރު ހިދުމަތްކުރި ކަމަށް ބެލެވޭނެ. އެގޮތަށް އޮންނަ ހާލަތުގަ ބައެއްފަހަރު މުވައްޒަފަކު ނަގާ ޗުއްޓީއެއްގެ ސަބަބުން އެއްކަލަ 90 ދުވަސް ހަމަ ނުވާ ފަހަރު އެ ވެދާނެ އަހަރީ ޗުއްޓީ ކަމަށް ވެސް. ހަމަ އެ ވެދާނެ ނޯ ޕޭ ލީވެއް ނަންގަވާގެން ކަމުގަ ވިޔަސް ނުވަތަ އެނޫން ވެސް ޗުއްޓީއެއް ނަންގަވާގެން. ދެން އޭގެ ތެރެއަށް ވިހެއުމުގެ ޗުއްޓީގެ ހާލަތު ވެސް ފަހަރެއްގަ ވައްދާނެ. އަޅުމެންނަށް ވަކިވަކިން ބަލާލާ ބައެއް ކޭސްތަކަށް ބަލާލާއިރުގަ ވިހެއުމުގެ ޗުއްޓީއަށް ފަހުގަ ނަންގަވާފަ ހުރި އެހެން ޗުއްޓީތަކުގެ ސަބަބުން އެބަހުރި އަނެއްކާވެސް ހަމަ މިބުނާ 90 ދުވަސް ހަމަ ނުވެ. ހަމައެކަނި ވިހެއުމުގެ ޗުއްޓީ ނަގައިގެންނެއް ހަމަ އަޅުމެންނަށް ޔަގީނުން ވެސް އެނގޭ އެ 90 ދުވަސް ހަމަ ނުވެ ނުދާނެކަން. ދެން އޭގެ ކުރިއަށް ނޯ ޕޭ ލީވް އެބަ ނެގޭ، އަދި އޭގެ ފަހަށް ނޯ ޕޭ ލީވް އެބަ ނެގޭ، އަދި އޭގެ ފަހަށް މި އަހަރީ ޗުއްޓީ ނުވަތަ އެނޫން ވެސް ބައިވަރު ޗުއްޓީތައް ނެގޭ، އަދި ވިހެއުމާ ގުޅިގެން އެބައޮވޭ ހަމަ އިތުރަށް ވެސް ނޯ ޕޭ ލީވްގެ މުއްދަތު ނެގޭ ގޮތަށް. މިގޮތަށް ވެސް މި ޖުމްލަ ގޮތެއްގަ އެ މުވައްޒަފަކު އަހަރުގެ ތެރޭގަ މި ނަގާ ހުރިހާ ބާވަތެއްގެ ޗުއްޓީތަކާ މި ހުރިހާ ކަމެއް ލައިގެން ވެސް އޮފީހަށް 90 ދުވަހު އެ މުވައްޒަފަކު ހިދުމަތް ނުލިބޭ ކަމަށް ވަންޏާމުން އެ އަހަރު ހިދުމަތް ނުކުރީ ކަމަށް ބެލެވޭނެ މިންގަނޑެއް ޕާފޯމެންސް އެޕްރައިސަލްގަ މި އެ އުސޫލުގެ ދަށުން އެ އަހަރުގެ ޕާފޯމެންސް އެޕްރައިސަލުން އެ މުވައްޒަފަކަށް 85 ލިބިފަ ނެތިއްޔާމުން އެ އުސޫލުގަ ދެވަނައިން އެ ބުނާ ޝަރުތު ފުރިހަމަ ނުވާ ކަމަށް ވަންޏާމުން ފަހަރެއްގަ އެ މުވައްޒަފަށް ޕްރޮމޯޝަން ނުލިބުމަކީ އެކަށީގެންވާ ކަމެއް. އެއީކީ ވަކި ވިހެއުމުގެ ޗުއްޓިއަކާ ގުޅޭ ގޮތަކުންނެއް ދިމާވާ ކަމެއް ނޫން. އަޅުގަނޑު އިތުރަށް ހަމަ މި ނުކުތާއިން އެއްޗެއް އެޑްކޮށްލަން ފުރުސަތު އަރުވާނަން ހަމަ ޑިރެކްޓަރ ޖެނެރަލް ޖަމީލާ. ތެންކް ޔޫ، ސީޖީ. އަނެއް، ސީޖީ އެ ފާހަގަކުރެއްވި ދާމަން އުސޫލުގަ އަނެއް 90 ދުވަސް ކަނޑައެޅިއިރު ހަމަ ބަލާލިން އިނގޭތޯ މިކަހަލަ ލީވްތަކާ ގުޅިގެން ކިހާވަރަކަށްތޯ މުވައްޒަފުންނަށް މި އިމްޕެކްޓް އަންނަނީ. ދެން އެޔަށް ބަލާލާއިރު މެޓާނިޓީ ލީވް ނަގައިގެންނެއް ހަމަ 90 ދުވަސް ހަމަ ނުވާނެ ހާލަތެއް ނާދޭ އިނގޭތޯ. އެކަމަކު ޕްރީ މެޓާނިޓީ، މެޓާނިޓީ، ޕޯސްޓް މެޓާނިޓީ އެއާ ކުރިމަތި ނުވާނެ ގޮތަކަށް އެމީހެއްގެ ކުރިއެރުން ނުހުއްޓޭނެ ފަދަ ހާލަތަކަށޭ ގަވާއިދެއް ފަރުމާ ކުރެވެން ޖެހޭނީ. ހަމައެއާއެއްކޮށް މި ފަރުމާ ކުރެވޭއިރު އިތުރު ޗުއްޓީއެއް އެ މުއްދަތް އެގޮތަށް އެކަން އެހެން އިންކަމަށް ވަންޏާ އިތުރު ޗުއްޓީ ނުދީ އެމީހުންގެ ކުރިއެރުމަށް ހުރަސް ނޭޅޭ ގޮތަކަށް ގަވާއިދު ބަދަލު ނުކުރެވޭނެތޯއޭ؟ ގަވާއިދަކީ އަޅުގަނޑު ގަބޫލު ކުރަނީ އެ ގާނޫނުން ލިބިދޭ ބާރުތަކުގެ މައްޗަށް ބިނާވެގެން އުފެދޭ އެ ތަނެއްގެ ތެރޭގެ ހާލަތަށް ރިއާޔަތް ކުރެވިގެން ހެދޭ އެއްޗެކޭ. އެ މުވައްޒަފުންނަށް ވެސް އިސްކަން ދެވިގެން، ތަނުގެ އުސޫލުތަކަށް ވެސް އިސްކަން ދެވިގެން ހެދޭ ގަވާއިދުތަކެއް. އެފަދަ ގޮތަކަށް ވިސްނުންފުޅު ބައްޓަން ނުކުރައްވަނީތޯއޭ؟ ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. މި ތި ވިދާޅުވި މި ސުވާލާ ގުޅިގެން ހަމަ އަޅުން ފާހަގަކޮށްލަން ބޭނުންވަނީ، ހަމަ މި އަޅުން ކުރީގަ ފާހަގަކޮށްލި ގޮތަށް މި ހާލަތު މި އަންނަނީކީ ވަކި މެޓާނިޓީ ލީވްއާ އެއްގޮތަކަށް ވެސް ގުޅިގެނެއް ނޫން އިނގޭތޯ. މި ކޮންމެ ކަހަލަ ލީވްއަކަސް، މި ހުރިހާ ލީވްއަކީ ވެސް ގާނޫނުން އެ ލިބިދޭ ހައްގުތަކެއް. މެޓާނިޓީ ލީވް، އާއިލީ ޒިންމާގެ ޗުއްޓީ، އަހަރީ ޗުއްޓީ، ދެން އޭގެ އިތުރަށް ވެސް ވިހެއުމާ ގުޅޭ ގޮތުން އެބަހުރި އަދި ނޯ ޕޭ ލީވް ވެސް 1 އަހަރު ދުވަހުގެ މުއްދަތާ ހަމަޔަށް ނެގެން، އަދި އޭގެ އިތުރަށް ހާއްސަ ސިއްހީ ބޭނުންތަކަށް ދެވޭ ޗުއްޓީ، ނުވަތަ އަދި ދަރިފުޅު ބެލުމަށްޓަކާ ދޭ ޗުއްޓީ، މި ހުރިހާ ޗުއްޓީއަކީ ވެސް އޭގެ ޒާތުގަ ހަމަ ގާނޫނުން ލިބިދީފަ ހުރި ޗުއްޓީތައް. މިސާލަކަށް މުވައްޒަފަކު މި ހުރިހާ ޗުއްޓީއެއް އެކްސްޕްލޯ ކޮށްލާފިކަން ވަންޏާމު، 2 އަހަރު ދުވަހަށްވުރެ ގިނަ ދުވަހު ހަމަ އެއްގޮތަކަށް އޮފީހަށް ނުނިކުމެ ހުރުމުގެ ފުރުސަތު އޮންނާނެ އިނގޭތޯ. ހުރިހާ ޗުއްޓީތަކެއް އެ ހައްގުވާން ނަންގަވާފި ކަމަށް ވަންޏާމުން. ދެން އެ 2 އަހަރަކީ އަޅުގަނޑުމެންނަށް ހަމަ މުވައްޒަފުގެ ހިދުމަތް ލިބުނު 2 އަހަރު ކަމަށް ބަލާފަ، އަޅުގަނޑުމެންނަށް އެ 2 އަހަރު ހިދުމަތް ކުރި، އޮފީހަށް ނިކުމެ މަސައްކަތް ކުރި މުވައްޒަފުންނެކޭ އެއްފަދައިން އެ ފަރާތްތަކަށް ވަޒީފާގެ ކުރިއެރުން ދިނުން އެއީ އެންމެ އިންސާފުވެރި ގޮތްތޯ އަޅުގަނޑުމެންނަށް ވެސް ސުވާލު އުފެދޭ އިނގޭތޯ. އެހެންވެގެން އަސްލުގަ މިހާރު އުސޫލުގެ އަޅުމެން ކަނޑައަޅާފަ މިއޮތީ ހަމަ އަދިވެސް އަޅުން ތަކުރާރުކޮށް ފާހަގަކޮށްލަން އެއްގޮތަކަށް ވެސް ވަކި މެޓާނިޓީ ލީވްއަކާ ގުޅުވައިގެނެއް ނޫން. މުވައްޒަފެއްގެ ހިދުމަތް އެ އަހަރުގެ ތެރޭގަ 90 ދުވަހު ލިބިފަ ހުރެއްޖިއްޔާ ކަމަށް ވަންޏާމުން ނޭ އެ މުވައްޒަފެއްގެ މި ޕަރފޯމެންސް އެޕްރައިސަލްގެ ބޭނުމަށްޓަކާ އަޅުމެން ބަލާނެ. އަޅުމެން އެއްގޮތަކަށް ހަމަ ގާނޫނުގަ ތި ވިދާޅުވި ގޮތަށް ބަޔާންކުރޭ، މިސާލަކަށް މެޓާނިޓީ ލީވް އެ މުވައްޒަފުގެ ހިދުމަތްކުރި އަހަރު ގޮތުގަ މުއްދަތުގެ ތެރޭގަ ކަނޑައިގެން ނުވާނެ ކަމަށް ވެސް. އަޅުމެން ކުރީ ފާހަގަކޮށްލިން މި އުސޫލެއް ގޮތުން މި މުސާރައަށް ކުރިއެރުން ދިނުމަށްޓަކާ ބަލާ ދެ ޝަރުތުގެ ފުރަތަމަ ޝަރުތަކީ ވެސް އެ މުވައްޒަފު އެ މަގާމުގަ 2 އަހަރު ދުވަހު، އެ މަގާމުގަ 2 އަހަރު ދުވަހު ހުރިކަން ކަނޑައެޅުމަށްޓަކާ އެއްގޮތަކަށް ވެސް އެގޮތަށް ލީވުގަ ހުންނަ މުއްދަތު އުނިކޮށްފަކެއް ނުވާނެ. އެހެންނަމަވެސް ދެވަނަ ކަމަކީ މުވައްޒަފުގެ ހިދުމަތް އޮފީހަށް ލިބުން، އެ ލިބުނު ހިދުމަތުގެ ފެންވަރަކީ 85%އަށްވުރެ ރަނގަޅު ފެންވަރަކަށް އެ މުވައްޒަފުގެ ހިދުމަތް ލިބުން. އިނގޭތޯ؟ އެހެންވީމަ އެކަލަ 85%އަށްވުރެ ރަނގަޅު ފެންވަރަކަށް ހިދުމަތް ލިބިފައިކަން އަޅުމެންނަށް މި އެނގެނީ ފުރަތަމަ މުވައްޒަފު ހިދުމަތެއް ކުރެވިގެން. ކުރެވުމުގައި އަޅުމެން މި ކަނޑައަޅާފަ އޮތީ ވަރަށް މިނިމަލް މިންގަނޑެއް އަޅުމެންނަށް ގަބޫލު ކުރެވޭ ގޮތުގަ. އިނގޭތޯ؟ އަހަރުގެ 365 ދުވަހުގެ ތެރެއިން އަޅުގަނޑުމެން ބުނަނީ މުވައްޒަފު އަޅުމެންނަށް ހިދުމަތް ކޮށްދޭށޭ 90 ދުވަހަށް. އޭރުން އަޅުގަނޑުމެން އެ މުވައްޒަފު އެ އަހަރު ހިދުމަތް ކުރީ ކަމަށް ބަލާފަ، އެ މުވައްޒަފުގެ މާކްސް 85އަށްވުރެ މަތިވާ ކަމަށް ވަންޏާމުން ދެން މި އެ މުވައްޒަފަކަށް ލިބެންޖެހޭ ކުރިއެރުމެއް އެ އުސޫލުގެ ތެރެއިން ހައްގުވާނެ. އަން ހަމަ އިތުރުކޮށްލަން ވެގެން އިނގޭތޯ އިއްޒަތްތެރި މެމްބަރު ފާހަގަކުރެއްވިހެން އަސްލުގަ ޗުއްޓީ އަޅުމެން މި ކަނޑައަޅާފަ މި އޮންނަނީ އަނެއް އަޅުމެން ޗުއްޓީ ނަގާކަށް މަޖުބޫރެއް ނުކުރަން. އިނގޭތޯ؟ ހާލަތަކާ ގުޅުވައިގެން ނެގިދާނެ ޗުއްޓީ ގަވާއިދުގެ ތެރެއިން އަޅުމެން ލާފަ މި އިންނަނީ. އެހެންވީމަ މުވައްޒަފުގެ އިހްތިޔާރުގަ އޮންނަ ކަމެއް އަނެއް މެޓާނިޓީ ވެސް ހަ މަހުގެ ނެގުން ވެސް ހަ މަހަށް ނަގާކަށް މަޖުބޫރެއް ވެސް ނޫން. އަދި އޭގެ ކުރިއަށް ޕްރީ މެޓާނިޓީ، މެޓާނިޓީއަށް ފަހު ޕޯސްޓް މެޓާނިޓީ އަދި އެނުއަލް ލީވް މި ހަމަ އިހްތިޔާރުން ނެގޭ ޗުއްޓީތައް އިނގޭތޯ. އެހެންވީމަ އަޅުމެން އެއްވެސް ހާލަތެއްގަ ގަވާއިދުން މަޖުބޫރެއް ނުކުރާނެ މުވައްޒަފަކު މިވެނި ޗުއްޓީއެއް ނަގާކަށް. އެކަމަކު އަޅުމެން ވަރަށް ބޮޑަށް ރެކޮމެންޑް ކުރަން އެނުއަލް ލީވް ނަގަން އިނގޭތޯ. އެއީ އަހަރަކު އަނެއް 365 ދުވަހު މަސައްކަތް ކުރާއިރު 30 ދުވަހުގެ އެނުއަލް ލީވް އޭނަގެ މެންޓަލް އަނެއް މި ފިޓްނަސްއަށްޓަކާ ނަގަން އަޅުމެން ހަމަ ވަރަށް ބޮޑަށް ވެސް އަނެއް ބާރު އަޅަން. އެނުއަލް ލީވަކީ ހަމަ ވަރަށް ބޮޑަށް ވެސް އިހްތިޔާރީ ލީވެއްގެ ގޮތުގަ މި އޮންނަނީ. އެހެންވީމަ މުވައްޒަފަށް އެބައިން ހަމަ 90 ދުވަސް ހަމަ ނުވާ ކަމަށް ވަންޏާމު ހަމަ އިހްތިޔާރުގަ ވަޒީފާ ނިކުތުމުގެ އަނެއް ފުރުސަތު. އަޅުމެން އަސްލުގަ މި ގާއިމް ކުރަނީ ސިވިލް ސާވިސްގެ ހިދުމަތް ކަށަވަރު އިތުރުކުރުމަކީ ވެސް އަޅުމެންނަށް ލާޒިމްކޮށްފަ ގާނޫނުގެ ތެރެއިން މަތިކޮށްފަ އޮންނަ ކަމެއް. އެހެންވީމަ އަޅުމެން ބަލަން މިޖެހެނީ ކިހާވަރަކަށް މުވައްޒަފުންގެ ހިދުމަތް އިދާރާތަކަށް ހޯދޭތޯ. އިނގޭތޯ؟ އުސޫލު ހަދާއިރު އަޅުމެން ހަމަ ހާއްސަކޮށް ދެން އުސޫލު ހަދާ ފަޅީގަ ކޮމިޝަންގަ މި ހުންނަނީ ވެސް އަންހެން މުވައްޒަފެއް އިނގޭތޯ؟ ހަމަ މެޓާނިޓީ ލީވާ މި ކަންތައްތަކުގަ އަންހެނުންގެ ޕާސްޕެކްޓިވް ކޮންސިޑަރޭޓް ކުރެވިފަ ހުންނާނީ ވެސް. އެހެންވީމަ އަޅުމެން ހަމަ ވަރަށް ބޮޑަށް ބެލިން ހާއްސަކޮށް އަނެއް މެޓާނިޓީ ލީވާ ގުޅިގެން މި ނެގޭ ޗުއްޓީގެ ސަބަބުން މުވައްޒަފަކަށް މިކަހަލަ ޑިސްއެޑްވާންޓޭޖެއް ވެދާނެތޯ. އެގޮތަށް ބަލާފަ 90 ދުވަސް ކަނޑައަޅާފަ އިންނާނެ. ހަމަ އަނެއްކާވެސް ދަންނަވާލަން ހަމަ ބޭނުންވަނީ ހިދުމަތަށް ދެ ބެންޗްމާކް އަޅުމެން ކަނޑައަޅާފަ އިންއިރު، އެއް ބެންޗްމާކަކީ 2 އަހަރު ދުވަހުގެ ހިދުމަތް ކޮށްފަ އިންނަ، އަނެއް ބެންޗްމާކަކީ 85% ހިދުމަތް ކުރައްވާފަ އެ ހިދުމަތަށް ޕީއޭއިން ލިބިފަ އިންތޯ. ޕީއޭއަކީ އަޅުމެން އަނެއް މަސައްކަތަކާ ރިލޭޓްކޮށްފަ ޕީއޭ އެސެސް މި ކުރަނީ. އެހެންވީމަ މަސައްކަތް ނުކުރާ ކަމަށް ވަންޏާމު އަޅުމެންނަކަށް ނުބުނެވޭނެ އަނެއް ރަނގަޅަށް ހިދުމަތް ކޮށްފިއެކޭ. އެހެންވީމަ އެ ހިދުމަތަށް ބަލާފަ ހަމައެކަނި މެޓާނިޓީ ލީވްގަ 6 މަހުގަ ހުންނަ މުވައްޒަފަކަށް މި ހައްގު އުނިވެގެނެއް ނުދާނެ. ދެން ހަމަ އެއާއެކު ހަމަ ޕްރޮމޯޝަން މިދަނީކީ ހަމައެކަނި އަނެއް ޕީއޭއާ ގުޅުން ހުރި ޕްރޮމޯޝަނެއް ވެސް ނޫން. ދެން ގަނޑުކޮށް ހަމަ މި ބޭފުޅުންގެ މި ޕެޓިޝަންތަކުގެ އެކަލަ މުވައްޒަފުންނަށް މެޓާނިޓީ ލީވްގަ ދެން ވަރަށް ބޮޑަށް ސޯޝަލް މީޑިއާގަސް މި ވާހަކަ ދެކެވޭތާ މެޓާނިޓީ ލީވާ ގުޅިގެން ކުރިއެރުން ހިފެހެއްޓިފަ. އަޅުމެން ނުހިފަހައްޓަ. އިނގޭތޯ؟ އަޅުމެންގެ ކުރިއެރުމުގެ ތެރޭގަ މުސާރައިގެ ކުރިއެރުމާއެއްކޮށް ސެޓްފިކެޓް ޕްރޮމޯޝަނެއް ވެސް އެބައޮވޭ. އިނގޭތޯ؟ ސެޓްފިކެޓް ކުރިއެރުން ވެސް ހަމަ މުވައްޒަފު އަނެއް މި ސެޓްފިކެޓް ލެވެލް 7 ހައްދަވާފަ ހުށަހަޅުއްވައިފި ކަމަށް ވަންޏާ ނުބަލަން ހުރީ ކޮން ލީވެއްގަތޯ، މެޓާނިޓީ ލީވްގަ ހުރިތޯ، ހަމަ އިމީޑިއެޓްލީ އޭނަގެ ޝަރުތު ހަމަވީމަ ކުރިއެރުން ދެމުން ދަނީ. އެހެންވީމަ މެޓާނިޓީ ލީވެއްގަ އަންހެނަކު ހުރުމުގެ ސަބަބުން ކުރިއެރުމަކަށް ހުރަހެއް ނާންނާނެ. އިނގޭތޯ؟ ތެންކް ޔޫ. ފުރުސަތު ދެނީ އަނެއް ވައިކަރަދޫ ދާއިރާގެ މެމްބަރު ހުސެން ޒިޔާދު. ޝުކުރިއްޔާ ޗެއާ. އަޅުމެންނަށް ޕެޓިޝަނެއް ލިބިފަ، ޕެޓިޝަނެއްގެ އޮތް ވާހަކައެއް އަޅުމެން ބޮޑަށް މި ސުވާލުތައް ބިނާވެގެން މިދަނީ. އަޅުގަނޑަށް ފަހުން މި 365 ދުވަސް ދެން އަޅުގަނޑު ވޯކިން ޑޭސް އެއް ނޫން އެއީ. އެހެން ނަމަވެސް މި ތި ވިދާޅުވާހެން 6 މަސް ދުވަސް އޭގެން ކަނޑާލީމަ އަދި 90 ދުވަސް ލިބޭ އަދި އެންމެ ވޯސް އަނެކެތީގެ ވެސް. މީގަ ކަންބޮޑުވުމެއް ފާޅުކޮށްފަ އޮތްއިރުގަ އަޅުގަނޑަށް ވިސްނޭ ދެވަނަ ކަމަކީ، މި ޝަކުވާ ޝަކުވާއަކަށް ވެދާން މި ތި ވިދާޅުވާހެން ޕީއޭ މި ބަލަނީ 90 ޑޭސްގެ. ބަލާއިރުގަ އެކަކީ 365 ޑޭސް ވޯކް ކުރާ މީހެއް. ކޮންމެ ގޮތެއް ވެސް އޭނަގެ ޕަރފޯމަންސް ރަނގަޅިއްޔާ ބޮޑުތަނުން ރަނގަޅުވާން، ލިބޭ މާކްސް 80%އަށް ހިނގާދާނެ. މި ބުނާ 6 މަންތްސް މި އުނިވާ މީހާގެ 6 މަސް ދުވަހުގެ ލީވްގަ މެޓާނިޓީގަ ހުރެފަ އަންނަ މީހާޔަށް ލިބެނީ ގާތްގަނޑަކަށް ވޯކް ކުރަން 100 ދުވަސް. އެ 100 ދުވަހުން ތާ 80% ނަގާނީ. 360 ދުވަހަކުން ނޫން ނޫންތޯ ނަގާނީ. އެ 100 ދުވަހުގެ 80%، އޭނަގެ މަސައްކަތުގެ 80%. އެހެންކަން ވެއްޖެ އަޅުގަނޑު ހިތުން މާ ބޮޑު މަޝްރޫއެއް ނާންނާނެ. އެހެންވެ މީގަ މި ބުނާ ގޮތުން ވެއްޖެ އަޅުގަނޑުމެންނަށް ދޭހަވަނީ އޮފީހަށް އެ ޗުއްޓީއެއްގަ ގާނޫނުން ލިބޭ ހައްގެއް ބޭނުންކޮށްފަ ހުރީމާ، ހެދިފަ އިންނަ އުސޫލަކުން އެހެން ބައެއް ތިމަންނަމެންނަށް އެބަ، މިސާލަކަށް ޕީއޭއަށް އެބަ އުނިވެޔޭ ތިމަންނަގެ ޕަރފޯމަންސުން ބައެއް ހާޒިރު ނުވާތީ. ދެން އެޓެންޑެންސް ވެސް ބަލާ ކަމަށް އަޅުގަނޑު މި ބެލެނީ ޕީއޭގަ. ދެން އަޅުގަނޑަކަށް މުޅިން ސާފެއް ނުވޭ އެއަކުން އަދި އެހެންނެއް. އެހެންތޯއޭ މިވަނީ. އެއްވެސް ހާލަތެއް ތި ވިދާޅުވި ގޮތުން ވެއްޖެ އަދި ނެ. އެ އެއް އަހަރު ތެރޭގަ 90 ދުވަހުގަ އޭނަ ރަނގަޅަށް މަސައްކަތް ކޮށްފިއްޔާ. ދެން މީގަ އަދި އެހެން ބައެއް ވެސް އުނިވާނެ. މިހާރު އަޅުމެން ވަރަށް ފަހުން މި މަޖިލީހުން ގާނޫނަށް ގެނައި އިސްލާހެއް އެއްކަލަ، މި ބޭބީ އިރުގަ މައިމީހާ ގެޔަށް ދެވޭ މުއްދަތު އިތުރުކޮށްފަވެސް އެބަހުރި. ހަމަ ފުދޭވަރަކަށް ގިނަ ވަގުތުތަކެއް އޮފީހަށް ނުގޮސް އެ ދަނީ. ދެން އެކަހަލަ ބޭފުޅެއްގެ ޕީއޭ ހަދާއިރު ބޭނުން ކުރާ މިނާ މިންގަނޑަކީ ކޮބައިތޯ އެ އަޅުގަނޑު އޮޅުންފިލުވާލަން ބޭނުން. މިސާލަކަށް ބޭރަށް ހަމަ ދޮޅު ގަޑިއިރު، 2 ގަޑިއިރު. ދެން އެ އިތުރު ކުރި ވަރަށް ފަހުން. އެހެންވީމަ އެ 2 ގަޑިއިރާ މި ހުރިހާ އެއްޗަކަށް ކަނޑާފަ ލިބޭއިރުގަ އެއްވެސް ވަރެއްގެ އަސަރެއް ކުރާނެތޯ އޭނަ އެ ލިބޭ މަދު 90 ދުވަހުގަ ރަނގަޅަށް ޕަރފޯމް ކޮށްފިއްޔާ. އެއީ އަޅުގަނޑު ސުވާލު. ޝުކުރިއްޔާ. މި ވަޒީފާއަށް ހާޒިރުވެފަ އެ ލިބޭ ބްރޭކްތަކަކީ އެއްގޮތަކަށް އޭނަގެ ހިދުމަތު މުއްދަތަކާ ގުޅުން އޮންނަ ކަމެއް ނޫން އެއީކީ. އޭނަ ހަވާލުކުރާ މަސައްކަތްތަކަށް ބަލާފަ ޕީއޭ މި ބަލަނީ ދެއްތޯ؟ އެހެންމަ އޭކަށް އެއްވެސް އަސަރެއް ނުކުރާނެ. މި މުވައްޒަފުންނާ މަސައްކަތް ހަވާލު ކުރާ މަސައްކަތްތައް އޭނަޔަށް މި މާކްސް މި ދެމުން ގެންދަނީ. އެހެންމަ އެ ދުވަހެއްގެ މިސާލަކަށް އޭނަ މި 2 ގަޑި ތެރޭ އޭނަ ހަވާލުކޮށްފަ މަސައްކަތެއް ވެއްޖާމަ ކޮށް ނިންމާފި ކަމަށް ވަންޏާ އޭނަ ފުލް މާކްސް ލިބޭނެ. އެހެންމަ އޭކަށް މާބޮޑު އަސަރެއް ނުވެ ކުރާނެ. އޭނަ އަދި ބްރޭކް އިތުރަށް ނެގުމަކުން އިނގޭތަ؟ އެހެންމަ އެކަންތައް ފާހަގަކޮށްލަން. ދެވަނަ ކަމަކީ، މި 6 މަސް ދުވަހުގެ ޗުއްޓީ ދެން އެކަންތައް ފާހަގަކޮށްލީ މި ދަންނަވާލަނީ އިނގޭތަ؟ އެއީކީ އަސްލު ގާނޫނަކުން އެއްޗެއް ނޫން ދެއްތޯ؟ ސިވިލް ސާވިސް ހާއްސަކޮށް މިއޮތީ ސިވިލް ސާވިސް މުވައްޒަފުންނަށް ގަވާއިދު ތެރެއިން މިއޮތީ ގާނޫނުގަ އަދިވެސް އޮތީ ހަމަ 5 ދުވަސް ދޭ ވާހަކަ އޮތީ. އެކަމަކު އަނެއް އަޅުގަނޑު ގަވާއިދު ދެން މިދިޔަ ސަރުކާރުގެ ތެރޭގަ އަޅުގަނޑުމެން ގެނައި ބަދަލަކީ. އެހެންވީމަ މި ބޮޑަށް އަސްލު މި މައްސަލަ މި ވަރަށް ހަނި އެންގަލަކުން ވަރަށް މަދު ބަޔަކަށް ފަހަރެއްގަ މި އަސަރު ކޮށްފާނެ. އެއީ އަހަރު ފަހުކޮޅަށް ގޮއްސަ އެ އަހަރުގެ ޕީއޭ މުއްދަތަށް ބަލާއިރުގަ 3 މަސް ނުލިބިދާނެ ހާލަތެއް އައިސްދާނެ އަލަށް ވަންނަ މީހެއް ވެއްޖެ ކަމަށް ވަންޏާ. އެނޫން ކަމަށް ވަންޏާ ވަރަށް މި ހާލަތު ނާންނާނެ. ދެން އެކަންތަކަށް ވިސްނާފަ އަޅުމެން ކުރިން އޮތްތަނުގަ ބަދަލުތައް ގެންނަން ވިސްނާފަ މިއޮތީ ކިހިނެއްތޯ އެ ފަރާތްތަކަށް ވެސް އަޅުމެންނަށް މީގެން ހައްލުތައް ގެނެވޭނެ. ހަމަ އެ މަޝްވަރާތައް މިހާރު ހަމަ ކުރަމުން ގެންދާނެ އިނގޭތޯ. ޝުކުރިއްޔާ. އިތުރު ބޭފުޅެއްގެ ސުވާލު ނެތީމަ އަޅުގަނޑުވެސް ދެތިން ސުވާލެއް ކޮށްލާނަން. މިއާ ގުޅިގެން އަދި އަޅުގަނޑު ފާހަގަކުރެވުނު އަޅުގަނޑަށް ދެން އައިސް ހުރި ސުވާލުތަކެއް އަޅުގަނޑު މީތެރެއިން ކޮށްލާނަން. މިހާރު މި ވާކޮށްދާއިރާ އިއްޒަތްތެރި މެމްބަރު ހުސެން ޒިޔާދު ދެންމެ ފާހަގަކުރި ގޮތަށް މި ވާގޮތަކީ މި 6 މަސް ދުވަސް ނިންމާފަ ނުކުމެފަ ދެން ލިބޭނެ 6 މަސް ދުވަސް މިއޮތީ އަހަރެއްގެ ބާކީ. އެކަމަކު މި 6 މަސް ދުވަސް ލިބޭއިރު ގިނަ ފަހަރު މި ވާގޮތަކީ އޭނަޔާ ހަވާލުކުރާނީ މި ވަރަށް މި ކުޑަކުޑަ ޕޯޝަނެއް މަސައްކަތުގަ ހަވާލުކުރެވިގެންދާ ނުވަތަ ގިނަ ފަހަރަށް ފުރަތަމަ ވަދެގެން މި ޗުއްޓީ ނިންމާފަ އަންނަ އިރުގަ މާބޮޑު މަސައްކަތްތަކެއް ނޫން ލިބޭނެ. ވަރަށް ކުޑަކުޑަ ޕޯޝަނެކޭ ލިބިފަ އޮންނާނީ. އެކަމު އެ ޕޯޝަނަށް ބަލާފަ އޭނަގެ އެޕްރައިޒަލް ފުރާއިރުގަ ވަރަށް ދަށްކޮށް އެޕްރައިޒަލް ފުރާފަ ހުންނަކަން އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވިފަ އެބަހުރި. ދެން އަޅުގަނޑުގެ ސުވާލަކީ، ތިބޭފުޅުން ކިހާވަރަކަށް މޮނިޓާ ކުރަންތޯއޭ މި އެޕްރައިޒަލް ފުރަނީ އެންމެ ރަނގަޅަށްތޯއޭ؟ އެއީ ކިހިނެއްތޯ ތިބޭފުޅުން މޮނިޓާ ކޮށްފަ ހުރީ ކިހިނެއްތޯއޭ؟ އެ އަޅުގަނޑަކީ ސިވިލް ސާވިސްގެ މިހާތަނަށް އުޅުނު މީހެއް. އެހެން ވާގޮތަކީ އަޅުގަނޑަށް އެނގޭ ސިވިލް ސާވިސް މިކަން ކޮށްފަ ހުރި ގޮތް. މާނައަކީ އެތަނެއްގެ މާދަމާ ސިވިލް ސާވިސް ކޮމިޝަނަށް މީތި ފުރުވަން ޖެހިއްޖޭ ކިޔާފަ އެރޭ އެރެއަށް ފުރާލާނަ އެޕްރައިޒަލްއެއް. އެ މިހާތަނަށް ކޮށްފަ ހުރި ގޮތް. މިހާރުވެސް މިއަދާ ހަމަޔަށްވެސް މިކަންތައް ކުރަމުންދަނީ މި އުސޫލުން. އެހެން ވެއްޖެޔާ ސިވިލް ސާވިސްއުން ކިހާވަރަކަށް މޮނިޓާ ކުރަން ހެއްޔޭ މިކަންތައްތައް؟ ނޫނީ މި ކުރިއަށް އޮތްތާ މި ކޮބާހޭ ޕްލޭނަކީ؟ ތެންކް ޔޫ އިނގޭތޯ. އަޅުމެން އަނެއް މި ޕީއޭ ހަމަ މި މުވައްޒަފުންނާ އަނެއް ޕަރފޯމަންސް އެޕްރައިޒް މި ކުރަނީ ހަވާލުކުރެވޭ މަސައްކަތަށް އިނގޭތޯ. ޗުއްޓީގަ ހުންނަ މުއްދަތުގަ މަސައްކަތެއް ހަވާލެއް ނުކުރާނެ. އެހެންމަ އެ ދުވަހުގަ ހަމަ ޕީއޭ ސްކިޕް ކުރާނެ. އެހެންމަ މި ޕަސެންޓޭޖް ނެގުމުގަސް އެ ދުވަހުގަ އެކަލަ ހާޒިރު ނުވީތީ އެއްވެސް އިފެކްޓެއް ނާންނާނެ ޕަސެންޓޭޖަކަށް އިނގޭތޯ. ދެން އަނެއް ވަޒީފާއިން ނިކުތީމަސް އެކަ މެޓާނިޓީ ފްލެކްސީގަ ހުންނާނެ ކަމަށް ބަލާފަ މުވައްޒަފަށް މަސައްކަތް ވެސް ހަވާލު ކުރެވިގެންދާނެ. އެހެންމަ އެއަށް ބަލާފަ އެސެސް ކުރޭނީ. ދެން މޮނީޓާ އަޅުމެން ކިހާވަރަކަށް ކުރޭތޯ ހަމަ އަޅުމެން މޮނީޓާ ކުރަން ބަލަހައްޓަ އިނގޭތޯ. އަޅުމެންނަށް ބައެއް ފަހަރު އެކަލަ ސުވާލު އުފެދޭ ސިވިލް ސާވިސްގަ ހަމަ އެ އެފިޝިއެންސީއާ ގުޅޭގޮތުން އަޅުމެންނަށް އެބަ އާދޭ ވިޔަ ޝަކުވާ. އެހެންމަ އަޅުމެންނަށް ސުވާލު އުފެދޭ މި ހުރިހާ މުވައްޒަފުން ހަމަ 85ކުން މަތިތޯ މި ލިބެނީ؟ ހަމަ މިހާ ރަނގަޅު ހެއްޔޭ ހިދުމަތް؟ އެހާ ވަރަށް ގިނަ މުވައްޒަފުން 85ކުން މަތި ލިބިފަ ހުންނަނީ. އެހެންމަ ވަރަށް މަދު ފަހަރެއްގަ ތި ވިދާޅުވި، އަނެއް ޗެއާ ވިދާޅުވި ކަހަލަ ޝަކުވާ އަޅުމެންނަށް އައިސް އެބަހުރި. އެ ހާލަތުގަ އަޅުމެން ބަލާ ރީއެސެސްމަންޓަކަށް ވެސް ދަން. ހަމަ މި އެ ޕީއޭ މިހާރު އެސެސް ކުރެވޭއިރު އެއްވެސް މާކްސެއް އުނިވާ ކަމަށް ވަންޏާ ހަމަ ކޮމެންޓްސް ވެސް ލިޔަން އިންނާނެ އިނގޭތޯ. އެހެންމަ މުވައްޒަފާ ސުޕަވައިޒަރާ ދެމެދު ވާހަކަ ދެކެވިގެން ކޮމެންޓްސް ކުރެވިގެން އަނެއް ޕީއޭ އެސެސް މި ކުރެވެނީ. އެކަމަ މުވައްޒަފު އެކްސެޕްޓް ނުކޮށް މުވައްޒަފަށް އަދި ޕީއޭ ރިޖެކްޓް ވުމުގެ ފުރުސަތު އެބަ. ރިޖެކްޓް ކޮށްފި ހާލަތެއްގަ ހަމަ ރީއެސެސްމަންޓަކަށް ދާނެ. ދެވަނަ ފަހަރަށް ރިޖެކްޓް ކޮށްފަ ކޮމިޝަނަށް ވެސް ހުށަހެޅެން އެބަ. އެ ހާލަތުގަ އަޅުމެން އިންޓަވީން ވެގެން ހަމަ ބަލާނެ ޕީއޭ. އެހެންމަ އަޅުމެން މޮނީޓާ ކޮށް ބަލަހައްޓަ އިނގޭތޯ ކޮމިޝަނުން. އަޅުގަނޑު މިހެން މި ބުނީ، މިހާރު ސިވިލް ސާވިސް ކޮމިޝަން މިވަނީ މާލޭގެ ބޭސްޑް ވެފަ. އެކަމު ރާއްޖެ ތެރޭގެ ރަށެއްގަ ހުންނަ ކަންތައްތައް ކިހިނެއް ހެއްޔޭ މޮނިޓާ ކުރަނީ؟ މިހާރު މިހެން މި ބުނާ ސަބަބަކީ، ސިވިލް ސާވިސްއުން މި ކޮމިޝަނުން އެބަ މޮނިޓާ ކުރޭ. މިސާލަކަށް ބުނާ ކަމަށް ވަންޏާ އަޅުގަނޑު ބަލަމާ ހިނގާ. އަހަރުމެން ހިސާބު ގާފް ދާލުގަ ރަށެއްގަ ހުންނަ މީހެއްގެ އެއްޗެއް މި އެސެސްމަންޓް ހަދަނީ ސިވިލް ސާވިސް ކޮމިޝަނުން. އަދި އެ ރަށެއްގަ ހުންނަ މީހާ މެދުވެރިކޮށް ދެން ހުރި އެހެން ރަށެއްގަ ހުންނަ ޒެޑްވީއެއްގެ އެއްޗެއް އެބަ ޗެކް ކުރޭ. މި ހާލަތު އޮންނަ ގޮތަކީ. އެހެން ވެއްޖެޔާ އަޅުގަނޑު ގަބޫލެއް ނުކުރަމޭ ތީ މޮނިޓަރިން ސިސްޓަމަކީ ރަނގަޅު ސިސްޓަމެއް ގޮތުގަ. އެއީ އަޅުގަނޑު ހަމަ ޔަގީނުންވެސް ގަބޫލު ކުރާ ގޮތެއް ނޫން. އެ ސިސްޓަމް ރަނގަޅު ވެދާނެ ކަމަކަށް ވެސް ގަބޫލެއް ނުކުރަން. އެހެންވެގެން އަޅުގަނޑު މި ވާހަކަ މި އުޅެނީ. ދެން އަނެއް ކަމަކަށް މި އަޅުގަނޑު ބުނެލަން ބޭނުންވާ ވާހަކަޔަކީ މިހާރު މި ހަމަ ތިޔާ ގުޅިގެން ހަމަ އަންނަ ޝަކުވާއެއް މީވެސް މި އެޓެންޑެންސް އެލަވަންސްގެ ވާހަކަ. މިސާލަކަށް ބުނާ ކަމަށް ވަންޏާމު، ސަރުކާރުގެ މި އޮފީހެއްގެ މަސައްކަތް ކުރާ މީހަކާ ޓީޗަރަކާ ވަރަށް ހާސް ތަފާތުތަކެއް އެބަހުރި. ކޮންމެ ހާލަތަކުވެސް އޮފީހަށް ޓީޗަރު ވެއްޖިއްޔާ ފިންގާ ޖަހާފަ ކުލާސްރޫމަށް ވަންނަން ޖެހޭ އޮންނަ ޓައިމަށް ވަންނަން ޖެހޭނެ. އެކަމަކު އަނެއް އޮފީހަށް ވަންނަ މީހާ ފިންގާ ޖަހާފަ ވެސް އޭނަ ބޭނުންވާ އިރަކަށް އަދި އެއްގަޑިއިރު ސައިބޮއެލާފަ ވެސް އަނެއްކާ ބްރޭކެއް ނަގާލާފަ ވެސް އެކަމެއް ކުރިޔަސް މައްސަލައެއް ނެތް. އެކަމަކު ޓީޗަރު މަޖުބޫރޭ ކުލާހުގެ ސެޝަން ގަޑިއަށް ކުލާހަށް ވަންނަން. އެ މަޖުބޫރު ކަމެއް ޓީޗަރަށް. ނުވެއްޖިއްޔާ ޓީޗަރު މައްސަލަ ޖެހުނީ އެ ހިސާބު. އެ ކޮންމެ ވެސް ޓީޗަރުގެ ޒިންމާދާރުކަން. އެކަމަކު ދެން ހުންނަ މީހުން ވަރަށް ފްލެކްސިބަލް، މަސައްކަތް ކޮށްލެވޭ ވަރަށް ފަސޭހައިން. އެކަ އަބަދުވެސް ކޮމްޕެއާ މިކުރަނީ ޓީޗަރުންނާ، މި ޓީޗަރުންނަށް މާ މުސާރަ ބޮޑޭ ނުވަތަ މިހެންނޭ. އެކަމަކު ކުރާއިރުގަ މި ހަގީގަތް ގަބޫލު ކުރަން ޖެހޭނެ އެންމެން ވެސް. އެއީ އެއްކަން. ދެން އޮތީ މިސާލަކަށް ޕްރިންސިޕަލް އޭނަގެ ކޮލިފިކޭޝަން ވަރަށް ހައި، ނުވަތަ ޓީޗަރެއްގެ ކޮލިފިކޭޝަން ވަރަށް ހައި. އެހެން ވެއްޖިއްޔާ އޭނަގެ އެޓެންޑެންސް މިސާލަކަށް މި އަންނަނީ 300 ރުފިޔާ. އެޓެންޑެންސް އެލަވަންސް 250 ރުފިޔާ. އެކަމަކު ތަންކޮޅެއް ކޮލިފިކޭޝަން ދަށް ޓީޗާއެއް ނުވަތަ މިސާލަކަށް އޮފީހުގަ އުޅޭ އެހެން އިދާރީ މުވައްޒަފެއް. އެހެން ވެއްޖެ އޭނަ މިސާލަކަށް 60 ރުފިޔާ ނޫނީ 100 ރުފިޔާ. ހަމަ އެކަމަށް އެއް މަސައްކަތް އެއްގަޑިއަކަށް މިދަނީ އެންމެން ވެސް އެއްވަގުތެއްގަ މިދަނީ. އެހެން ވެއްޖެ މީ ހަމަހަމަ އުސޫލެއްތޯ؟ ތިބޭފުޅުން ގަބޫލުކުރަންތޯ މީ ހަމަހަމަ އުސޫލެއްތޯ؟ މިހެން މިކަން އޮންނަން ޖެހޭނެތޯ؟ އެ ސަބަބަކަށް ވަނީ ޓީޗަރަކަށް ޗުއްޓީ ލިބޭނީ ކޮންމެ ޓީޗަރު ބޭނުންވެގެން ނޫން ޗުއްޓީ ދޭނީކީ. މާނައަކީ އަހަރީ ޗުއްޓީ، މިޑް ޓާމް ބްރޭކް، ޓާމް ޗުއްޓީ، މި ހުރިހާ ޗުއްޓީ ޓީޗަރު ބޭނުން ނުވިޔަސް ދޭނެ. އެހެން ވެއްޖެ ޓީޗަރު ސްކޫލަށް ނުކުންނާކަށް ނުޖެހޭ. އެހެން ވެއްޖިއްޔާ ޓީޗަރުންގެ ހައްގުން އުނިވޭ ނޫން ހެއްޔޭ މީތި؟ ދެން ހަމަހަމަ މި އެޓެންޑެންސް އެލަވަންސް ދޭކަށް ވަންޏާ އެންމެންނަށް ވެސް އެޓެންޑެންސް ދޭންވާނެ އެއްވަރަކަށް. އެ ވަކި އޭނަ ކޮލިފިކޭޝަނަށް ބަލާފަ އެޓެންޑެންސް އޭނަ މި ތަންކޮޅެއް ހައި އެޓެންޑެންސް ދޭކަށް ނުޖެހޭނެ. އެޓެންޑެންސް ދޭންޖެހޭނެ އެއްވަރަކަށް އޭނަ މުސާރަ ބަދަލުވާން ޖެހޭނެ. އެ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތެއް. ތިބޭފުޅުންގެ ދެކެނީ ކިހިނެއްތޯ މިކަމުގަ؟ ޝުކުރިއްޔާ މެމްބަރު. މި ދައުލަތުގެ މުސާރާގެ ސިޔާސަތުގެ ގާނޫނުގެ ދަށުން މި ދައުލަތުގެ ހުރިހާ ދާއިރާއެއްގެ މުސާރަތަކާ އިނާޔަތްތައް ކަނޑައަޅާ އެއާ ގުޅޭ ސިޔާސަތު އެކުލަވާލުމަށްޓަކާ މި ކަނޑައެޅިފަ މި އޮންނަނީ ޕޭ ކޮމިޝަން. ދެން ޕޭ ކޮމިޝަނުން މިހާތަނަށް އެކުލަވާލި ސިޔާސަތުތަކު ތެރޭގަ އޮތް އެއް ކޮމްޕޯނެންޓުގެ ވާހަކަ އަސްލު ތި ފާހަގަކުރައްވަނީ. މި ދައުލަތުގެ މުސާރަގެ ސިޔާސަތު ކަނޑައަޅާފަ އޮތީ ޕޭ ކޮމިޝަނުން. ޕޭ ކޮމިޝަނުން ކަނޑައެޅީ ދައުލަތުގެ އިދާރާތަކުގެ މުސާރަ ދޭއިރުގަ ކޮން ކޮން މިންގަނޑަކުންތޯ މުސާރަ ދެއްވާނެ. ދެން އެބޭފުޅުން ތިން ކޮމްޕޯނެންޓެއްގެ މުސާރަ ކަނޑައެޅުއްވީ، މި ވަޒީފާގެ އަސާސީ މުސާރައާ އަދި ޖޮބް އެލަވަންސާ، އޭގެ އިތުރަށް މި ދޭ އެޓެންޑެންސް އެލަވަންސާ. ކަނޑައެޅުއްވިއިރުގެ އަޅުގަނޑަށް މި ގަބޫލުކުރެވޭ ގޮތުގަ އެޓެންޑެންސް އެލަވަންސް ތިގޮތަށް މި ޓައި ކުރެވިގެން އައިސް އޮންނަނީ އަސްލުގެ އެޓެންޑެންސް އެލަވަންސް އޮތީ މުސާރާގެ ކޮމްޕޯނެންޓެއް ގޮތުގަ ކަނޑައަޅާފަ. އަޅުގަނޑަށް މި ޕޭ ކޮމިޝަނުން މައުލޫމާތު ދެއްވާ ގޮތުގަ ޕޭ ކޮމިޝަނުން މުސާރަ ކަނޑައެޅުމުގަ ޖުމްލަ ގޮތެއްގަ ބަލާފަ އޮތީ އެނުއަލް މުސާރައެއް ކޮންމެ މުވައްޒަފަކަށް ވެސް އަހަރުތެރޭ ގެންދާނެ މިންވަރެއް. އެ ކޮމްޕޯނެންޓް ތިން ބަޔަކަށް ބަހާލާފަ މި އޮތީ. އެ އަސާސީ މުސާރައާ ޖޮބް އެލަވަންސާ އަދި އޭގެ އިތުރަށް މި އެޓެންޑެންސް އެލަވަންސް. އެގޮތަށް ކަނޑައެޅިއިރުގަ އެ ފަރަގު އެ އަންނަނީ އެ ހުންނަ މަގާމެއްގެ މުސާރައާ ގޮތުން. ދެން އަޅުގަނޑު ނުދަންނަވަން އެއީ އަދި ވަކި އެންމެ ރަނގަޅު އުސޫލެއް ނުވަތަ އަދި އޭގެ ހަމަހަމަ ކަންތައްތަކެއް ނެތެކޭ ވެސް އިނގޭތޯ. އެހެންނަމަވެސް މި އަޅުގަނޑަށް ގަބޫލުކުރެވޭ ގޮތުގަ އެ މުސާރާގެ ސިޔާސަތުގެ ގާނޫނުގެ ދަށުން ޕޭ ކޮމިޝަނުން އެގޮތަށް ކަނޑައަޅުއްވާފަ އެހުރީ ރާއްޖޭގަ މިހިރި ހާލަތްތައް ދިރާސާ ކުރައްވާފަ އެކަންކަމުގަ ފަންނީ ގޮތުން ލަފާ ހޯދަންޖެހޭ ފަރާތްތަކުގެ ލަފާ ވެސް ހޯއްދަވާފަ ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ އިނގޭތޯ. މި އަޅުގަނޑު ބުނާ ވާހަކައަކީ މިހާރު ސިވިލް ސާވިސްގެ ދަށުން ޓީޗަރުން ވެސް މި އެހެން މި ނަރުހުން ވެސް ދެން ހުރިހާ ވެސް މިދަނީ. އެކަމަކު މިހާރު މި އެމީހަކަށް ލިބޭ އަޅުގަނޑުގެ ސުވާލަކީ އަސްލު މި ވެގެން އުޅޭ ގޮތަކީ އެމީހެއްގެ ކިޔެވީމަ އޭނަ ޗުއްޓީ ނަގާފިއްޔާ އޭނަ ލިބޭ ގެއްލުން މާ ބޮޑު. ކިޔަވައިގެން ގޮއްސަ އޭނަ މިސާލަކަށް ހައި ކޮލިފިކޭޝަނުގަ އޭނަގެ ވަޒީފާއެއް ނުކުމެގެން ގޮއްސަ އޭނަގެ މުސާރަ ބޮޑުވޭ. މައްސަލައެއް ނެތް، އެޓެންޑެންސް އެލަވަންސް ލިބިގެން މުސާރަ ބޮޑުވޭ. އެކަމު އެއެއް ނޫންތާއޭ ބޭނުންވާ ގޮތަކީ. އެޓެންޑެންސް އެލަވަންސް އެހެން ވެއްޖެއްޔާ ޗުއްޓީގަ ހުންނައިރު މި އެޓެންޑެންސް އެލަވަންސް ކެނޑިގެން ނުވާނެ ނޫންތޯއޭ. ތިބޭފުޅުން މިހާ މިކަމާ ކިހާވަރަކަށް މަޝްވަރާ ކޮށްފިންތޯއޭ، ޕޭ ކޮމިޝަނާ ވެސް އެހެން ގޮތަކަށް ވެސް ކިހާވަރަކަށް މަޝްވަރާ ކޮށްފިން މިކަމުގެ ހައްލެއް ހޯދަން. އަސްލު މީ ވަރަށް ގިނަ ބޭފުޅުން ކޮންސާންއެއް މީ. ކޮންމެ ގޮތެއްވެސް މިހާރު މި މަތީ މަގާމަކަށް ދާ ހިސާބުން އޭނަގެ އެޓެންޑެންސް ބޮޑުވޭ. އެކަމު އޭނަ ސެޓިފިކެޓަށް ބަލާ ބޮޑު މިވަނީ. ކޮންމެ މިސާ މަތީ މަގާމެއްގެ އޭނަ ތަންކޮޅެއް މިސާކަށް ދަށް ލެވެލްގެ ސެޓިފިކެޓެއް އޮވެއްޖިއްޔާ، އެކަމު މުސާރަ މި އެޓެންޑެންސް ލެވެލްސް ބޮޑެއް ނުވޭ. އޭނަ އެޓެންޑެންސް ބޮޑުވަނީ ހަމައެކަނި އޭނަގެ ސެޓިފިކެޓަށް ބަލާފަ. މިސާލަކަށް މާސްޓާސް ސެޓިފިކެޓް ވެއްޖާ ވަކިވަރެއްގެ އެލަވަންސެއް، ޑިޕްލޮމާ ވެއްޖާ ވަކިވަރެއް، މިސާލަކަށް ނޯމަލް މި އަނެއް މި ޑިރެކްޓަރ ވެއްޖާ މި ބުނާ ގޮތަކަށް ވަކި އެލަވަންސެއް މި އިންނަނީ. އެހެން ވެއްޖެ ހަމަހަމަ އުސޫލަކުން އެންމެންނަށް ހަމަހަމަ އުސޫލެއް ހަދާފަ، އަހަރީ ޗުއްޓީއަށް ދާއިރުގަ އެމީހެއްގެ އެޓެންޑެންސް އެލަވަންސް ނުކެނޑޭނެ ނޫންތޯއޭ، އެއީ ސިވިލް ސާވިސުން ބަލަން ޖެހޭ އެއްޗެއް ނޫންތޯ، ސިވިލް ސާވިސްގެ މުވައްޒަފެއްގެ މުސާރަ. މި މާނައަކީ އަހަރީ ޗުއްޓީއަށް ދާއިރުގަ އޭނަގެ އެއްވެސް އެއްޗެއް އުނިވެގެން ނުވާނެ. އެ ސިވިލް ސާވިސް ގަވާއިދުގަ އިންނަނީ އެހެން ނޫންތޯ؟ އަޅުގަނޑަށް ހީވާ ގޮތުން އެހެން. އެހެންވީމަ މީތި ކިހާވަރަކަށް ބަލާލިންތޯ ތިބޭފުޅުން؟ ޝުކުރިއްޔާ، އިއްޒަތްތެރި މެމްބަރު. ހަމަ އަޅުގަނޑު ކުރީ ފާހަގަކޮށްލި ގޮތަށް މި ދައުލަތުގެ މުސާރައިގެ ސިޔާސަތު ގާނޫނު ދަށުން ސިވިލް ސާވިސްގެ ވެސް އަދި އެހެން ދާއިރާތަކުގެ ވެސް މުސާރައާ އެލަވަންސްތައް ކަނޑައެޅުމުގެ ގާނޫނީ ބާރު މި އޮންނަނީ ޕޭ ކޮމިޝަނަށް. ދެން ޕޭ ކޮމިޝަނުން ކަނޑައަޅުއްވާ މުސާރައެއް ތަންފީޒު ކުރުން އަޅުގަނޑުމެންނަށް މި އަންނަނީ. ދެން އޭގަ ދިމާވާ އިތުރު ގޮންޖެހުންތަކެއް ޝަކުވާތަކެއް ހުރެއްޖެ ކަމަށް ވަންޏާ އެކަންކަމާ ގުޅޭ ގޮތުން މި ދިމާވާ ހުރިހާ މައްސަލަތަކެއް ހައްލު ކުރުމަށްޓަކާ އަޅުގަނޑުމެން މަސައްކަތް ކުރަމުން ދަނީ. އެންމެ ފަހުން ޕޭ ކޮމިޝަނުން މި މެޓްރިކްސްތަކަށް ހިޖުރަ ކުރިއިރު މެޓްރިކްސްތަކު ދިމާވެފަ ހުރި މައްސަލަތަކާ އަދި މުސާރަޔާ ތިދެންނެވި ގޮތަށް މި އެޓެންޑެންސް އެލަވަންސާ ގުޅޭ ގޮތުން އެބަހުރި ބައެއް ދާއިރާތަކުގެ ޝަކުވާތައް، ހާއްސަކޮށް ތައުލީމީ ދާއިރާގަ ވަރަށް ގިނަ ޝަކުވާތަކެއް އަޅުގަނޑުމެންނަށް އެބަ ލިބޭ. ދެން އެކަންކަމާ ގުޅޭ ގޮތުން އަޅުގަނޑުމެން މި ދަނީ ޕޭ ކޮމިޝަނާ މަޝްވަރާ ކުރެވެމުން. އަދި މި ދުވަސްވަރު އަޅުގަނޑުމެން މި ދަނީ ސިވިލް ސާވިސް ކޮމިޝަނުގެ ފަރާތުން ހަމަ ސިވިލް ސާވިސްގެ ހުރިހާ މުވައްޒަފުންނާ ބައްދަލުކުރުމުގެ ސިލްސިލާ ޕްރޮގްރާމެއް ފަށައިގެން. އެގޮތުން އަޅުގަނޑުމެން ފަށައިގެން ވެސް މިދަނީ ތައުލީމީ ދާއިރާ މިހާރު ކުރިއަށް ދަނީ. ތައުލީމީ ދާއިރާގަ މި އިޝޫ ތިގޮތަށް ވަރަށް ގިނަ ބޭފުޅުން ފާހަގަކުރައްވާތީ އަޅުގަނޑުމެން މިހާރު ވާނެ ޕޭ ކޮމިޝަނަށް ލިޔެފަ އެ ބޭފުޅުންނާއެކު މި މައްސަލަތަކުގަ ހަމައެކަނި އެޓެންޑެންސް އެއް ނޫން، އެޓެންޑެންސް އެލަވަންސްގެ އިޝޫ ވެސް އޭގެ ތެރޭގަ ހިމެނޭނެ. ދިމާވެފަ ހުރި މައްސަލަތަކާ ގުޅޭ ގޮތުން މަޝްވަރާކޮށް އެކަންކަން ހައްލެއް ހޯދުމަށްޓަކާ ބައްދަލުވުމެއް ވެސް ހަމަ ތާވަލު ކުރެވިފަ މި އޮންނަ ތެރޭގަ އަޅުގަނޑުމެންނަށް މި ބައްދަލުވުން އިރާދަކުރެއްވިއްޔާ ބޭއްވިގެން ދާނެ. އެހެންވީމަ މީގަ ކޮމިޝަނުގެ އިހްތިސޯސް މި އޮންނަނީ މި ޕޭ ކޮމިޝަނުން ކަނޑައަޅާ މުސާރަ ނުވަތަ މެޓްރިކްސްތައް ތަންފީޒުކޮށްފަ، އެ ތަންފީޒު ކުރުމުގަ ދެން ދިމާވާ އިޝޫސްތަކަށް ގޮންޖެހުންތައް ހައްލުކުރުމަށްޓަކާ ކުރަންޖެހޭ މަސައްކަތްތައް ކުރުން. އެހެން މުސާރަގެ ކޮމްޕޯނެންޓަކަށް ބަދަލު ގެނައުން ނުވަތަ މުސާރަ ވަކި ގޮތަކަށް ކަނޑައެޅުމުގެ އިހްތިޔާރެއް މިހާރަކު ކޮމިޝަނަކަށް ނޯވޭ. މުސާރަގެ ސިޔާސަތު ގާނޫނު މި ދަށުން ޕޭ ކޮމިޝަން އެކުލަވާލުމަށް ފަހުގައި. ހަމަ ކުޑަ އަނެއް މި ކަމެއް އިސްލާހު ކޮށްލަން ވެގެން އިނގޭތޯ. މުސާރަ ކަނޑައެޅިފަ މި ހުންނަނީކީ އަނެއް މި ސެޓްފިކެޓަށް ބެލިގެނެއް ނޫން އެޓެންޑެންސް ބެނެފިޓް ވެސް ކަނޑައެޅިފަ އިންނަނީ އިނގޭތޯ. އަނެއް މަގާމަށް ބެލިގެން، މަގާމުގެ ރޭންކަށް ކަނޑައެޅިފަ އިންނަނީ. ކޮންމެ ރޭންކަކަށް މުސާރަ ކަނޑައެޅިފަ މި އިންނަނީ. އެ ރޭންކުގަ މިސާލަކަށް ޕަބްލިކް ސަރވިސް ރޭންކު 9ގަ ހަމަ ޑިގްރީ ސަނަދާއެކު ވަކި ވަރަކަށް ތަޖުރިބާއެއް އާދެވޭނެ، މާސްޓަރ ސަނަދާއެކު ވަކި ވަރަކަށް ތަޖުރިބާއެއް އާދެވޭނެ، ޕީއެޗްޑީން ވެސް އާދެވޭނެ. އެހެންވީމަ އަނެއް ކޮލިފިކޭޝަނަށް ބެލިގެނެއް ނޫން، މުސާރައިގެ އަނެއް މަގާމުގެ ރޭންކަށް ބެލިގެން އެޓެންޑެންސް ވޭރީ މި ވަނީ އިނގޭތޯ. ބެނެފިޓް ޓައި ވަނީ އަނެއް ރޭންކާ ވެސް ޓައި ވެގެން އިނގޭތޯ. އެހެންވެ ހަމަ ޖަސްޓް މައުލޫމާތަށްޓަކާ. ތެންކް ޔޫ. އަޅުގަނޑު ފަހު ސުވާލަކަށް މި ވާހަކަ ދައްކަވަނީ ހުސެން ޒިޔާދުއަށް ފުރުސަތު. ޝުކުރިއްޔާ ޗެއާ. އަޅުގަނޑު މި އާދެ ފާހަގަކުރައްވައިފި ވަރަށް މަދު ހާލަތެއް އެބަ އާދޭ މިހެން ވާ. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް ޕެޓިޝަން ލިބިފަ އޮތީ ހަމަ މެޓާނިޓީ ލީވާ ބެހޭގޮތުން މުޅި އެތީގަސް އޮތީ. އޭގެ އެބައިނދޭ ހަމަ ކަނޑައެޅިގެން ވިހެއުމާ ގުޅިގެން 6 މަސް ދުވަހުގެ ޗުއްޓީ ނަގާ އަންހެން މުވައްޒަފުންގެ ޕްރޮމޯޝަން ނުދީ ހުރި ހާލަތަށް ބަލާ ޕްރޮމޯޝަން ވީ އެންމެ އަވަހަކަށް ހަމަޖައްސާ ދިނުމަށް އެދިފަ. ނުދީ. އެހެންވީމަ އަޅުގަނޑަށް އެދެނީ އިންކުއަރީއެއް ނަމަވެސް ނޫނީ ކޮންމެސް އެހެން ގޮތަކުން ނަމަވެސް މި ޕެޓިޝަންގަ ސޮއިކޮށްފަ 1329. އެ ރާއްޖޭގެ ވިހާ އުމުރުގެ އަންހެނުންނަށް ބަލާއިރު ވަރަށް ބައިވަރު. 329 މުވައްޒަފުން ސޮއިކޮށްފަ. އެހެންވީމަ މީ އަޅުގަނޑު ހިތުން ބޮޑު ކޮންސާނެއް އެބައޮތް ހަމަގައިމު ސިވިލް ސަރވަންޓުގެ ތެރޭ. މިއަދު އަނެއްކާ އޮނިގަނޑަށް ތިބޭފުޅުން ހިޖުރަ ކުރާނެ. މިއަދު ހެދި ގާނޫނުން ވެސް ބޮޑު ނަންބަރެއް ސިވިލް ސަރވަންޓް މުވައްޒަފުން. މިއަދު އެކަހަލަ ގާނޫނެއް ވެސް ހަދާފި. އެހެންވީމަ 1329 ބޭފުޅަކު ސޮއިކޮށްފަ ޕެޓިޝަނެއް ފޮނުވީމަ އަޅުގަނޑު ހިތުން މިހެން ކޮމިޓީއެއް ބާއްވާލާ ނިންމާލުމަށް ވުރެ ބޮޑަށް މި ކޮންސާން އެ އުޅެނީ ކަމަށް ވެއްޖެއްޔާ، ފަހަރުގަ މިސްއަންޑަސްޓޭންޑިން ވެސް އުޅެދާނެ. އެހެން އަޅުގަނޑަށް ވަރަށް ކްލިއަރ މިހާރު މި ވާގޮތް. އެހެންވީމަ މީ އަޅުގަނޑު ބަލާގޮތުގަ ކޮންސާނެކޭ. މީ އަޅުގަނޑު އެދޭ އެދުމެއް މިއޮތީ ކޮމިޓީ ފަރާތުން ކޮންމެސް ގޮތަކަށް މިކަން މި ހިނގަން ޖެހޭ ސަބަބު ނުވަތަ މި ކަން ދެނެގަނެގެން މިހެން ލިޔެފަ އިންނާތީ ނުދީ އޮތް ސަބަބު ދެނެގަނެފަ މިކަން ބަލާށޭ އެބައޮތް. އެ ނުދޭ ވާހަކަވެސް އެބައޮތް ލިޔެފަ. އެކަމަކު މި އަޅުގަނޑު ކުރުކޮށްލީ މި 1329އަކީ ބޮޑު އަދަދެއްވީމަ މިކަމާ ކޮންމެސް ސީރިއަސް ނޯޓެއްގަ ތިބޭފުޅުން ވިސްނަވާފަ މީ ކިހިނެއް ހިނގާ ކަމެއްތޯ ބަލާ އަޅުގަނޑުމެންނަށް މި ކޮމިޓީ އަންގާލަދިނުން ވަރަށް ބޮޑަށް އެދެން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ޗެއާ. ޝުކުރިއްޔާ، ސަރ މެމްބަރު. މި އަޅުގަނޑުމެންނަށް ވެސް ހަމަ މި ޝަކުވާ، ހަމަ ޝަކުވާއެއް ގޮތުގަ ވެސް ތަފާތު ފަރާތްތަކުން ހުށަހަޅަމުން ދިޔަ. ދެން އެގޮތަށް ހުށަހަޅާ ފަރާތްތަކަށް އަޅުގަނޑުމެން އެބަ ސާފުކޮށްދެން އަސްލުގަ މި ޖުމްލަ ގޮތެއްގަ ހަމަ މެޓާނިޓީ ލީވްއާ ގުޅިގެންނެއް އެއްވެސް ފަރާތެއްގެ ޕްރޮމޯޝަންއެއް ހިފެހެއްޓިފަކަ ނުވެން އޮންނާނެކަން. އިނގޭތޯ މި މިހާރު ހަމަ އަޅުމެން މި ކޮމިޓީއަށް ވެސް ކަށަވަރުކޮށްދޭ ކަމަކީ، މެޓާނިޓީ ލީވްއާ ގުޅިގެން ވަކި މުވައްޒަފެއްގެ ޕްރޮމޯޝަން ހިފެހެއްޓިފަކެއް ނޯންނާނެ. ކޮމިޝަނުގެ އުސޫލުތަކުގެ ތެރެއިން މެޓާނިޓީގަ ތިއްބެވި ކިތަންމެ ބޭފުޅަކަށް ޕްރޮމޯޝަން ލިބިފަވެސް އެބަހުރި. ހަމަ ތި އަދަދާ ގާތްކުރާ އަދަދަކަށް މެޓާނިޓީ ތިއްބަވާ ބޭފުޅުންވެސް ހަމަ ޕްރޮމޯޝަން ލިބިވަޑައިގެންފަވެސް ހުންނާނެ. އެހެންނަމަވެސް މި މެޓާނިޓީ ލީވްގެ މުއްދަތު ދިގުވީމާ މެޓާނިޓީ ލީވްއާ އެހެން ލީވްތަކާ އެއްވެގެން ގޮސް އެއްކަލަ ހިދުމަތްކުރަން އެބުނާ އެންމެ ބޭސިކް މިންވަރުގެ 90 ދުވަސް ހަމަ ނުވާތީ އެޔަށް ރިއާޔަތްކޮށްފަ ކަންނޭނގެ މެޓާނިޓީ ލީވްއޭ އެގޮތަށް އެ ފާހަގަކުރަނީ. ދެން އެވެސް މި ޓައިވަނީ ހަމައެކަނި ޕީއޭގެ މި ދަންނަވާ 90 ދުވަސް ހަމަކޮށްފަ ލިބެންޖެހޭ 85 އިންސައްތަޔާ. ދެން އެ ޝަކުވާ އެގޮތަށް ގިނަ ބޭފުޅުންގެ ކޮންސާން ހުރީމަ މިހާރު ކޮމިޝަނުން އަޅުމެން މަސައްކަތް ކުރަމުން އެބަ ދަން މިހާރު ތި އެގޮތަށް ދިމާވެދާނެ ކަމަށް ވާ ހާލަތު މިނިމައިޒް ކުރުމަށްޓަކާ މި ޕީއޭގެ މި ދަންނަވާ 85% ބެލުމުގަ މި މިންގަނޑަށް ކޮންމެސް ކަހަލަ ބަދަލުތަކެއް ގެނައުމަށް ވެސް. އެގޮތަކަށް މި 90 ދުވަސް އަޅުމެން ނުބަލަނީ ކިޔެއްނު. ޖެހިޖެހިގެން 2 އަހަރު ދުވަހުގެ މި ޕީއޭއިން 85 ލިބިފަ އޮންނަން ޖެހޭނެ ކަމަށް މި ބުނަނީ. އެއްކަލަ މެޓާނިޓީ ނުވަތަ އެހެން ލީވްތަކެއްގެ ސަބަބުން. ކޮންމެ އަޅުމެން މެޓާނިޓީއަކަށް އެއްގޮތަކަށް މި ޓައި ނުކުރާ. މުވައްޒަފަށް އެ ނަގާ ލީވްތަކުގެ ސަބަބުން އެ އަހަރު ޕާފޯމެންސް ބެލިފަ ނެތްކަމުގަ ވާނަމަ، އަޅުގަނޑުމެން އެ އަހަރު ސްކިޕް ކޮށްފަ، ދެން އޭގެ ފަހަތަށް އޮންނަ އަހަރުގެ މި ޕީއޭއަށް ބަލާގެން އެ މުއްދަތު ނުވަތަ އެ މާކްސް ހަމަވާކަމަށް ވަންޏާ ދޭނެ ކަހަލަ އުސޫލަކަށް އަޅުގަނޑުމެން މަސައްކަތް މިހާރު ކުރަމުން ކޮމިޝަނުގެ މަޝްވަރާ ކުރެވެމުން ދަނީ އިނގޭތޯ. އެހެންނަމަވެސް ޖުމްލަ ގޮތެއްގަ އާނެ ޕެޓިޝަންގަ ފާހަގަކުރެވިފަ އެ އޮތް ހާލަތަކީ އެ ދަންނަވާ ގޮތަށް އޮތް ހާލަތެއް ނޫން. އެހެންނަމަވެސް ހަމަ ތި ވިދާޅުވި ގޮތަށް އަޅުމެންނަށް ގިނަ ބައެއްގެ ޝަކުވާ އެގޮތަށް ހުރީމަ، އަޅުގަނޑުމެން ވެސް އިތުރަށް އެކަން ބަލާފަ، އަޅުގަނޑުމެންގެ އުސޫލުތަކުގެ ތެރެއިން އެކަމަށް މި ހައްލެއް ގެނެވެން އޮތްކަމެއް ފާހަގަކުރެވޭ ކަމަށް ވަންޏާމުން އެގޮތަކަށް އަޅުގަނޑުމެން އެކަމެއް ކޮށްފަ މި ކޮމިޓީއަށް އަޅުގަނޑުމެން މި އަންގަދޭނަން އިރާދަކުރެއްވިޔާ. ޝުކުރިއްޔާ. އިތުރު ފުރުސަތަކަށް މަޑިވެރި ދާއިރާގެ މެމްބަރު އެދިފައި ވާތީވެ މުހައްމަދު ޝަމީސަށް ފުރުސަތު. ޝުކުރިއްޔާ ޗެއަރ. އާދެ، މުވައްޒަފުންނަށް މި ގާނޫނީ ގޮތުން ލިބިދޭ ހައްގު، އެ ހައްގު ބޭނުން ކުރުމުން އަނެއް ހައްގުން އެބަ މަހުރޫމްވޭ. މިސާލަކަށް، އެ ވަޒީފާގެ ކުރިއެރުމަކީ އެއް ހައްގު ބޭނުން ކުރީމަ، އެ ހައްގަށް އަދި ތި ބޭފުޅުން ތި ވިދާޅުވާ ގޮތުން ތި މި ގަވާއިދުތައް ހެދިފަ މިވާ އުސޫލުތަކަށް ބެލިކަމުގަ ވިޔަސް، އެ ހައްގުން އޭނަ އެބަ މަހުރޫމްވޭ. މަހުރޫމް މިވަނީ ގާނޫނުގެ ހުރި އުނިކަމަކުންތޯ ނުވަތަ ތި ބޭފުޅުން ހެދިފައިވާ ގަވާއިދާ އުސޫލުތަކުގެ ހުރި އުނިކަމަކުންތޯ، މިކަމަށް އޮތީ ކޮން ހައްލެއްތޯ؟ އަޅުގަނޑު ގަބޫލު ކުރަނީ މި ވަޒީފާއެއް ކުރިއެރުމަކީ ވެސް މުވައްޒަފު މީހާ ލިބެންޖެހޭ ހައްގެކޭ. މި ނެގޭ ޗުއްޓީތަކަކީ ވެސް ހަމަ އެ ލިބެންޖެހޭ ހައްގެކޭ. އެ ހައްގު ބޭނުން ކުރީމަ ކަމެއް އެބަ ގެއްލިގެން ދެޔޭ. އޭގެ މާނަޔަކީ މި ޕެޓިޝަނުގަސް ފާހަގަކޮށްފައިވާ ފަދައިން އެ ބޭފުޅުންގެ މި ޕްރޮމޯޝަން އުނިވެގެން ނުވަތަ ޕްރޮމޯޝަން ނުލިބެނީ. އެހެންވީމަ މިކަމަށް ގެނެވެން އޮތީ ކޮންކަހަލަ އިސްލާހެއްތޯ ނުވަތަ މި މަޖިލީހުން ކޮށްދެވެން އޮތީ ކޮންކަމެއްތޯ ނުވަތަ ތިބޭފުޅުންނަށް މި ގަވާއިދު ވަކި ގޮތަކަށް އިސްލާހުކޮށްގެން އެބައޮތްތޯ މި ހައްގު އެބޭފުޅުންނަށް ކަށަވަރުކޮށްދެވެން. ދެން ދެންމެ ފާހަގަކުރައްވައިފި، މުވައްޒަފު މީހާއަށް އެބައޮވޭ ޗުއްޓީ ނުނަގާވެސް އެކަން ފިލް ކޮށްލެވެން. އެކަމަކު މުވައްޒަފު މީހާ ގާނޫނީ ގޮތުން ގަވާއިދުތަކުގެ ތެރެއިން ލިބެން އޮތް ޗުއްޓީއަށް ވެއްޖެއްޔާ އޭނަ ބޭނުމާ ދަރިން ގޮވައިގެން ހަމަ އެ ވީކެންޑުގަވެސް ޖައްސާލަން ސިލޯނަށް ވެސް އެހެން ތަނަކަށް ވެސް. އެހެންވީމަ އެއީ އުޒުރެއް ކަމަށް ބެލޭކަށް ނެތް. އެހެންވީމަ އެ އޮންނަން ޖެހޭނީ އެ ހައްގެއް ލިބޭއިރު ހައްގު ދެމެހެއްޓޭނެ ގޮތް އަނެއް ހައްގު ގެއްލިގެން ވެސް ނުވާނެ. އެހެންވީމަ އެގޮތަށް ތިބޭފުޅުންގެ ވިސްނުންފުޅަކީ ކޮބައިތޯ، މިއަށް ގާނޫނުގަ ހުރި އުނިކަމަކުންތޯ ނުވަތަ އިސްލާހުގަ ހުރި އުނިކަމަކުންތޯ މިއަށް ގެނެވޭނީ ކޮންކަހަލަ ހައްލެއްތޯ؟ ޝުކުރިއްޔާ. އާދެ، ޝުކުރިއްޔާ. އިނގޭތޯ، މި ތި ފާހަގަކުރެއްވި ސުވާލާ ގުޅޭގޮތުން އަޅުގަނޑު އެއްކަމަކަށް ފާހަގަކޮށްލަން ބޭނުންވަނީ، މި އަޅުގަނޑަކަށް ހަމަ ގައިމުވެސް ގަބޫލެއް ނުކުރެވޭ މީގެ ތެރެއިން ގާނޫނުގަ އޮތް ހައްގެއް ބޭނުން ކޮށްގެން އަނެއް ހައްގެއް ގެއްލިގެން ދާ ކަމަކަށް. އިނގޭތޯ؟ އެއީ ޗުއްޓީ ރަނގަޅު ހަމަ ހުރިހާ ޗުއްޓީއެއް ވަކި މެޓާނިޓީއެއް ނޫން. އިނގޭތޯ؟ ގާނޫނުގަ އަޅުގަނޑު ކުރީ ދަންނަވާލި ގޮތަށް ހުރިހާ ޗުއްޓީއެއް މީހަކު ބޭނުން ކޮށްލާފިއްޔާ 2 އަހަރު ދުވަސް ވަންދެން ވެސް މުވައްޒަފަކަށް ހަމަ ޗުއްޓީގަ ހުރެވޭނެ، އެކި ބާވަތްތަކުގެ ޗުއްޓީގަ ހުރެވޭނެ. ދެން އަޅުގަނޑުމެން މިހާރު މި މުވައްޒަފަކަށް ކުރިއެރުމަކީ އެއީ އެ މުވައްޒަފަކަށް އޮޓޮމެޓިކުން ލިބޭ އެއްޗެއް ނޫން. އެކަން ގަބޫލުފުޅު ކުރައްވާނެ ކަންނޭނގެ ހުރި. މުވައްޒަފަކަށް ކުރިއެރުމެއް ލިބޭނީ މުވައްޒަފެއްގެ ޕާފޯމެންސް. މިސާލަކަށް ތި ދެންނެވި ހުރިހާ ދުވަހަކު ހާޒިރު ވާ މުވައްޒަފު ވެސް. އެއްވެސް ޗުއްޓެއް ނުނަންގަވާ ހާޒިރުވާ މުވައްޒަފު ވެސް އެއްކަލަ 85%ގެ ޕާފޯމެންސް ނުދެއްކޭ ކަމަށްވަންޏާ މުވައްޒަފަކަށް ކުރިއެރުމެއް ނުލިބޭނެ. އިނގޭތޯ؟ ދެން މުވައްޒަފަކަށް ކުރިއެރުމެއް ދިނުމުގަ މި ބަލަނީ މުވައްޒަފު އޮފީހަށް ކޮށްދޭ މަސައްކަތެއްގެ ކޮލެޓީ. އެ ކޮލެޓީ 85 ހަމަވާ ކަމަށް ވަންޏާމުން އަޅުމެން މިދެނީ. އެހެންވީމަ މިހާރު ކަނޑައެޅިފަ މިއޮތް އަނެއް ހައްގަކީ މުވައްޒަފު މަސައްކަތްތަކެއް ކޮށް ދައްކައިގެން ކުރިއަށްދާން. އަޅުމެން މުސާރަ އެބަދެން، ޗުއްޓީ ވެސް އެބަދެން. އެކަމަކު މުވައްޒަފަށް ކުރިއެރުމެއް ލިބޭނީ ހަމަ އޮޓޮމެޓިކުން މުވައްޒަފަކަށް ހަމަ މި ލިބެމުން ލިބެމުން ދާ އެއްޗެއް ނޫން. މުވައްޒަފަކު މަސައްކަތްތަކެއް ކޮށްގެން މަސައްކަތްތަކެއްގެ ނަތީޖާތަކެއް ދައްކައިގެން ލިބޭ އެއްޗެއް ގޮތުގަ މި އޮންނަނީ. އެހެންވީމަ އެ ނަތީޖާ ދައްކުވާދޭކަށް އެއްވެސް ހުރަހެއް މިހާރު އޮތް އުސޫލަކުން ނެތޭ. މުވައްޒަފަކު ހަމަ ހާޒިރުވެ ދެންމެ އަޅުގަނޑު ފާހަގަކުރި ގޮތަށް 90 ދުވަހަކީ މުވައްޒަފު ޖުމްލަކޮށް މަސައްކަތް ކުރަން. އަދި 365 އަޅުމެން ނުކިޔަމާ ހިނގާ މި ޖުމްލަކޮށް ބަލާފިޔާ 220 ނުވަތަ 30އެއްހާ ދުވަހު މަސައްކަތް ރަސްމީކޮށް. އޭގެ ތެރެއިން ވެސް 90 ދުވަހުގެ މުވައްޒަފުގެ ހިދުމަތް ނުކޮށްފި ކުރެވިއްޖެ އޭގެ އެކިއުމުލޭޝަނެއް އަޅުމެން މި ހަދަނީ. އަޅުމެން މުޅި 220 ދުވަހަށް ބަހާލަނީ ކިސު އެ ކުރި ދުވަސްތަކުގަ ނިކުމެފަ އެ ދެއްކި ޕަރފޯމެންސެއް 85 މުވައްޒަފު ކުރެއްޖެ ކަމަށް ވަންޏާމު އެ މުވައްޒަފަކަށް އެ ހައްގުވާ އެއްޗެއް ލިބޭނެ. ދެން ހަމަ އަޅުގަނޑުމެންނަށް އުސޫލެއް ގޮތުން މިސާލަކަށް އިނގޭތޯ ބަހުސްގެ ބޭނުމަށް އަޅުގަނޑުމެން ހުރިހާ ޗުއްޓީއެއް ނަގާ ފަރާތް ވެސް ހަމަ އެ ދުވަސްތަކުގަ މަސައްކަތް ކުރީ ކަމަށް ބަލާފަ އެ މުވައްޒަފުންގެ މަސައްކަތަކީ 85 ކަމަށް ލިބިފަ ކަމަށް ބަލާފަ އެ ބޭފުޅުންނަށް ޕްރޮމޯޝަން ނުވަތަ އެހެން ދޭ ކަމަށް ވަންޏާމުން ދެން އަންނަ ނަހަމަކަން ވެސް ކުޑައެއް ނޫންތޯ؟ އެ ދުވަސްތަކުގަ ނިކުމެ މަސައްކަތް ކޮށް، ބުރަ މަސައްކަތް ކޮށް، 85% ހޯދި ބޭފުޅުންނެކޭ، އެކަ ހަމަ ގޭގެ އެއްވެސް މަސައްކަތެއް ނުކޮށް ތިބި ބޭފުޅުންނެކޭ މިވީ ހަމަހަމައެއް ނޫންތޯ؟ އެހެން ވެއްޖެ ކަމަށް ވަންޏާ އަޅުގަނޑަށް ގަބޫލުކުރެވޭ ގޮތުގަ މިތަނުގަ މިއުޅެނީކީއެއް ވަޒީފާގަ ޗުއްޓީ ބޭނުން ކޮށްގެން މުވައްޒަފަކަށް ހައްގެއް ގެއްލޭ ހާލަތެއް ނޫން. މުވައްޒަފަކު ކުރިއަށް ދިއުމަށްޓަކާ މުވައްޒަފު ފަރާތުން އޮފީހަށް ދައްކަންޖެހޭ ޕާފޯމެންސެއް ދެއްކާގެން ކުރިއަށް ދާންޖެހޭ ކަހަލަ ހާލަތެއްގެ އެ ޕާފޯމެންސް ފެންނާނެ ގޮތްތަކެއްގެ ވާހަކަ އަޅުގަނޑު މި ދައްކަނީ. އެހެން ވެއްޖެ ކަމަށް ވަންޏާމު މިހާރު އޮތް އުސޫލުން އެ މުވައްޒަފަކަށް ހަމަ މިދިމާ އެންމެ މަދުވެގެން އެ 90 ދުވަހުގެ ޕާފޯމެންސް އެ މުވައްޒަފަކު ދައްކާފި ކަމަށް ވަންޏާމު ހަމަ ކޮންމެ މުވައްޒަފަކަށް ވެސް އެބަ ކުރިއަށް ދިޔުމުގެ ފުރުސަތު. އެ ކަމަކަށް ހުރަހެއް އޮތްކަމަކަށް ގަބޫލެއް ނުކުރެވޭ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. މި އަދި އެއް ވާހަކަ ހަމަ ތިހެން މި ތިގޮތަށް ވިދާޅުވީ މި ވާގޮތަކީ އެއްކަލަ މި ބުނާހެން 90 ދުވަހަކީ ގާތްގަނޑަކަށް ބަލަމާ ހިނގާ 3 މަސް ދުވަސް ކަމަށް. 3 މަސް ދުވަސް ދެން މި މަސައްކަތް މިސާ 3 މަސް ދުވަހާ ދުވަސްކޮޅެއް މި އަނެއްހެން ބުނާ ކަންޏާ މި ދަނީ. އެކަމް މި ވާގޮތަކީ މި ބުނާ މުއްދަތުގަ ކިތަންމެ ވަރަކަށް މަސައްކަތް ކުރިޔަކަސް، އެ ސުޕަވައިޒަރ ހިންގަވަން ޖެހޭ ވަރަކަށް އެ އަހަރު ދުވަހު މަސައްކަތް ކުރެއްވި ކަމަކަށް ގަބޫލެއް ނުކުރެވޭ. މީ މި ދިމާވާ ހާލަތަކީ. އެ އަސްލު މެއިން ޕޮއިންޓަކީ މީ. މިހާރު 6 މަސް ދުވަސް ނިންމާފަ ޗުއްޓީ، މި މާނައަކީ މެޓާނިޓީ 6 މަސް ދުވަސް ނިންމާފަ ނުކުމެފަ، ދެން މި ލިބޭ ވަގުތުކޮޅު ކިތަންމެ ވަރަކަށް މަސައްކަތް ކުރިޔަސް، އެ 85% ހަމަވާ ކަމަކަށް ބައެއް އިނގޭ ހުރިހާ މީގެ ވާހަކައެއް ބައެއް ފަހަރުގަ، ބައެއް ތަންތާގަ އެބަ އިޝޫތަކެއް އެބަ ހުއްޓޭ. އެހެންވެގެން އަޅުގަނޑު މި ދަންނަވަނީ، ތިބޭފުޅުން ކިހާ ވަރަކަށް މޮނިޓާ ކުރަން ހެއްޔޭ މި އެޕްރައިޒަލް ފޯމް ފުރާއިރުގަ އެ ފުރަނީ އެންމެ ރަނގަޅަށްތޯ؟ އޭގެ މާނައަކީ އެ ރަނގަޅަށް މޮނިޓާ ނުކުރެވޭތީއޭ މި ހާލަތު ދިމާވެގެން މިއުޅެނީ. އެ އަސްލު މި މެއިން ޕޮއިންޓަކީ މީ. އެހެންވެ މީތަ އަޅުގަނޑު އެއްޗެކޭ ބުނެވިޔާ ރަނގަޅު. ޝުކުރިއްޔާ. މި އަޅުމެން ތަންކޮޅެއް ކުރީގަ މި ޕީއޭ ފުރަމުން ގެންދިޔަ ފޯމް މެދުވެރިކޮށް. އިނގޭތަ ފޯމްގަ އަހަރު ނިމުނީމަ ސުޕަވައިޒަރާ މުވައްޒަފާ ދެމީހުން ތިބެގެން މަޝްވަރާ ކޮށްފަ އަނެއް މާކްސް ދެމުން ގެންދާނެ. އެހެންނަމަވެސް އެ ބަދަލުކޮށްފަ އަޅުމެން އަނެއް މި ޕޯޓަލްއަކަށް ބަދަލުކުރީ. ސޯ، ޕޯޓަލްގަ މުވައްޒަފުންގެ ޓާގެޓްތައް ކަނޑައަޅާފަ، މުވައްޒަފު ކުރާ މަސައްކަތްތަކަށް ދުވަހުން ދުވަހަށް، މަހުން މަހަށް އިނގޭތޯ، މާކްސް ދެމުން ގެންދަން މި ޖެހެނީ ސުޕަވައިޒަރުން މުވައްޒަފާ މަޝްވަރާ ކޮށްގެން މުވައްޒަފު އަނެއް އަޅުމެން ސިސްޓަމް މިހާރު ގާއިމްކޮށްފަ މިއޮތީ ސުޕަވައިޒަރ މާކްސް ދިނީމަ އަނެއްކާ ދޭ މާކްސްތައް އެއީ އެންމެ ރަނގަޅަށް ދީފައި އެއްޗެއްތޯ ނޫންތޯ އަނެއް މުވައްޒަފު އެބަޖެހޭ އެއިން އެގްރީވާން. އޭނަ އެ ޓިކް ނުކުރާ ކަމަށް ވަންޏާ، އެގްރީ ނުވާ ކަމަށް ވަންޏާ، އަނެއްކާ ރީޒަނާއެކީގަ އެ ފޮނުވާލެވޭ. އެހެންވީމަ މޮނިޓަރިން މެކޭނިޒަމް މިހާރު ވަރަށް ބޮޑަށް ގާއިމް ކުރެވިފަ މިއޮތީ އަޅުމެންނަށް މުވައްޒަފުންނަށް ދޭ މާކްސްތައް މުވައްޒަފު ހިތްހަމަނުޖެހޭ ކަމަށް ވަންޏާ ދޭ އޭތި އެޕްރޫވް ވެސް ނުވެވޭ. ސޯ، އޭގެ ފައިނަލް ރިޒަލްޓެއް ނާންނާނެ އޭނަ. ސޯ، އެއިން ހައްލެއް އައިސްގެން އެއީ އަދި ކޮމިޝަން މެދުވެރިވެގެން ނަމަވެސް ހައްލެއް އައިސްގެން އޭނަ ފައިނަލް އަނެއް މާކްސްއެއް ލިބިގެންދާނެ. އެހެންވީމަ ތި ވިދާޅުވާ ކަންތަކުގެ ޖަވާބަކީ މިހާރު އަޅުމެންނަށް އެ މެކޭނިޒަމް ގާއިމް ކުރެވިފަ އެބައޮތޭ ކޮންމެ މުވައްޒަފަކަށް އަނެއް ސުޕަވައިޒަރ ހިތްހަމަނުޖެހުނީމަ ދަށުން މާކްސް ދޭން. ދެގޮތެއް މީގަ އޮތީ. ހިތްހަމަ ނުޖެހޭ މީހާ އަނެއް މަސައްކަތް ކުރިޔަސް ދަށު މާކްސް ދިނުން. އަދި ހިތްހަމަ ޖެހޭ މީހަކު ވެއްޖާ މަސައްކަތް ނުކުރިޔަސް ގިނަ މާކްސް ދިނުން. މި ދެބައި ވެސް އެބައޮތް މީގަ. އެހެން މިވަގުތު އަޅުގަނޑު މިއޮތީ އަނެއް މޮނިޓަރ ކުރެވޭނެ މެކޭނިޒަމެއް ގާއިމްކޮށްފަ. ދެން އޭތި އިތުރަށް ހަރުދަނާ ކުރުމަށްޓަކާ ކުރަންޖެހޭ މަސައްކަތްތައް މިގޮތަށް ކުރަމުން މި ގެންދަނީ. އިނގޭތޯ އަޅުގަނޑުވެސް ގަބޫލު ކުރަން މި ތަންކޮޅެއް ކުރީ ފާހަގަވެގެން ދިޔަ އަޅުމެންނަށް ޕީއޭއިން އަނެއް ޕްރޮމޯޝަން ލިބޭތީވެ، ދަށު މާކްސް މަސައްކަތް ކުރާ މީހާއަށްވެސް ގިނަ މާކްސް ދީގެން އޭނަ ޕްރޮމޯޝަން ދިނުމަށް މަސައްކަތް ކުރަމުން ގެންދިޔަ. ސޯ، އެ ކަންތައްތައް އިތުރަށް ހަރުދަނާ ކުރުމަށްޓަކާ ކުރަންޖެހޭ މަސައްކަތް އަޅުގަނޑު މިހާރު ކުރަމުން ގެންދަނީ. އެ މަސައްކަތް އެބަ ކުރެވޭ. އިނގޭތޯ؟ ޝުކުރިއްޔާ. މި އަދި އަޅުގަނޑު އެއްޗެކޭ ބުނެލާނަން. ތިހެން ބުނީމަ އަޅުގަނޑު މި ގަބޫލު ކުރަން މި ކުރީގެ ފޯމެއް އިންނަނީ. މިހާރު އިންނަނީ އޮންލައިން ސިސްޓަމެއް. އެ ޕޯޓަލް ތެރޭގެ މި ވާގޮތަކީ މި އަޅުގަނޑު ދައްކަނީ ހަމަ އަޅުގަނޑު ފެނިފަހުރި މަންޒަރުތަކުގެ ވާހަކަ މި ދައްކަނީ. ތި ޕޯޓަލްއިން މިސާލަކަށް މި ބުނާހެން މާދަމާ މީތި ފުރަން ޖެހޭ. މާދަމާ ހުރިހާ އެންމެން މީތި އޮންނާ ފުރާފަ ނިންމާފަ، މާނައަކީ ހަވާ ކުރަންޖެހޭ ފަރާތްތަކާ ހަވާ ކުރަން ޖެހޭ. އެހެންވީމަ އެރޭން އެރޭ މިކަން ކުރާނެ. އެކަން ކޮށް ނިންމާ އެމީ މާނައަކީ ސުޕަވައިޒަރު ވެސް އެމީހަކު ބޭނުންވާ އެއްޗެއް ޖަހާލާފަ އެކަން ކޮށް ނިންމާ އެރޭ އަޅާނީ ވެސް އަދި އެމީހާގެ ކުރަންޖެހޭ މަސައްކަތު ވެސް އަޅާނީ އެރޭ. މާނައަކީ އެ އައުޓްކަމްސްތައް ވެސް ނިންމާނީ އެރޭ. އެ ނިންމާ ހުރިހާ ކަމެއް ކޮށް ނިންމާފަ، އެ އަޅާފަ، ދެން މުވައްޒަފު މީހާ ހިތްހަމަ ނުޖެހިގެން އެ ކޮމްޕްލެއިން ކުރީމަ، އޭގެ ޖަވާބު ނާދޭ ސިވިލް ސާވިސް ކޮމިޝަނަކުން. ހަގީގަތުގައި މި ސިވިލް ސާވިސް ކޮމިޝަނުން ޖަވާބެއް ނާދޭ. އެ އަޅުގަނޑަށް ފެނިފަހުރި މަންޒަރެއް ވީމަ، 2 އަހަރު ވެގެން ދާއިރު ހަމަ ޖަވާބު ނާސެސް އެބަހުރި. މި އަޅުގަނޑަށް ފެނިފައި މަންޒަރު ހުރި. އެހެންވެ މީ އަހެން އަޅުގަނޑު މި ތި މޮނިޓަރިން ސިސްޓަމެއް އަޅުގަނޑަކަށް ހަމަ ފާހަގަ ނުކުރޭ. އެހެންވީމަ ހަމަ މި ހާލަތުގަ މީ އެއްކަލަ މި ބުނާ 6 މަސް ދުވަހުގަ ހުންނަ މީހާ ގޮއްސަ ނުކުމެފަ އައިއްސަ މި ދިމާވާ ހާލަތުގަ މި އިޝޫ އެބަ ދިމާވޭ. ޝުކުރިއްޔާ ޗެއާ. އަނެއް އަޅުމެން އަނެއްކާވެސް ކުރީގެ އެއްކަލަ މި ޖަވާބު ދިނުން ލަސްވެގެން ދާ މައްސަލަ. ދެން ތި ވިދާޅުވި ސިނާރިއޯއަކީ ތީ ހަމަ ވެދާނެ ކަމެއް އިނގޭތޯ. އެއްފަހަރާ ވަރަށް ބައިވަރު މީހުންގެ ތި މައްސަލަ ދިމާވެގެން ވަރަށް ބައިވަރު މުވައްޒަފުންގެ ޝަކުވާ އަޅުމެން ހުށަހަޅައްޖެ ކަމަށް ވަންޏާ އަޅުމެންގެ ތިބޭ ހައެއްކަ މުވައްޒަފުންނަށް އެ ޖަވާބު ނުދެވިދާނެ ކަންނޭނގެ އެކަށީގެންވާ މުއްދަތު ތެރޭގަ. އެހެން ނަމަވެސް އިނގޭތޯ، އަނެއްކާ މިދިޔަ އަހަރު އަޅުމެން ވާނެ އަނެއްކާވެސް އިތުރު އަނެއް ތިކަންތައް ހަރުދަނާ ކުރުމަށްޓަކާ އިތުރަށް އަނެއް މި ޝަކުވާ ހުށަހެޅުން އޮންލައިން ނިޒާމެއް ގާއިމްކޮށްފަ. މި ވަގުތަށް އަޅުމެންނަށް ޔަގީންކަމާއެކު ދަންނަވާލަން ކެރޭނެ މި އަނެއް ކުރިން ހިނގާދިޔަ މުއްދަތު މިހާރަކު ނުއެއް ހިނގާނެ. އެހެންނަމަވެސް ވަރަށް ބައިވަރު މުވައްޒަފުންގެ ޝަކުވާތައް ހަމަ ދުވަސް ދުވަސްކޮޅަށް ދިމާކޮށްފަ އެބަ އާދޭ. އެހެން އެ ކޮންމެސް ވަރެއްގެ ޑިލޭއެއް އައިސްދާނެ. އެހެން ނޫން ކަމަށް ވަންޏާ ހަމަ އެ އިންނަ މުއްދަތު ތެރޭ އަޅުމެންނަށް ޖަވާބު ދެމުން ގެންދެވޭ އިނގޭތޯ. ޝުކުރިއްޔާ. މި އަޅުގަނޑު ހަމަ މި ޗެއާ ތި ފާހަގަކުރެއްވި ކަންތައްތަކާ ހަމަ އެގްރީ ވާނެ އިނގޭތޯ. އިދާރާތަކުގަ، އިދާރާ ލެވެލް، ސުޕަވައިޒަރ ލެވެލްގެސް، މުވައްޒަފު ލެވެލްގެސް އަދި އިދާރީ ލެވެލްގެސް އެބަ ހުރި ހަމަ ފަރުވާ ކުޑަ ކުރުން އިނގޭތޯ. ދެން ބޮޑަށް މި ފަރުވާ ކުޑަ ކުރުން މި ފެނިފަ އަޅުމެންނަށް ހުރީ ވެސް އެކަލަ މުސާރައިގެ ކުރިއެރުން އަޅުމެންނަށް ކުރިޔަކުން ނުއެއް ދެވޭ އިނގޭތޯ. އެހެންމަ ތަކުރާރުކޮށް އަޅުމެންނަށް އަދަދުވެސް ނޭނގޭހާ ސަރކިއުލާ ނޯޓާ ލިޔެކިޔުންތައް އިދާރާތަކަށް ޕީއޭ ފުރިހަމަ ކުރުމަށް ފޮނުވޭ. ރިއަލް ޓައިމް ނިޒާމެއް ދެން މި ސަރަހައްދަށް ބެލިކަމުގަ ވީނަމަވެސް ހަގީގަތުގަ އަނެއް ރާއްޖޭގެ ސިވިލް ސާވިސް ކޮމިޝަނުން ގާއިމްކޮށްފަ މިއޮތް ޕީއޭގެ ނިޒާމަކީ ހަމަ ވަރަށް ބަލައިގަނެވޭނެ ނިޒާމެއް. ރިއަލް ޓައިމް އޮންލައިން ނިޒާމެއް ގާއިމް ކުރެވިފަ މިއޮތީ. އެކަމަކު ބަޔަކު ކުރިޔާތާ ކުރެވޭނީ ދޮއްތޯ. އެހެންމަ މި ހުރިހާ ލެވެލްއެއްގަ އެކަ ފަރުވާ ކުޑަ ކުރުމާ އިހުމާލުގެ ސަބަބުން އެބަ ހުރި އިޝޫސްތަކެއް. އެކަމަކު މިހާރު އެކަލަ ކުރިއެރުން މީގެ ތެރެއަށް ޓައިކުރެވުނު ހިސާބުން ފެށިގެން ވަރަށް ބޮޑެތި ހައްލުތަކެއް އެބަ އާދޭ. އަޅުމެން މިއަހަރުގެ ޕަރފޯމަންސް އެޕްރައިޒަލް ބަލާފަ ހުރި ޕަސެންޓޭޖަށް ބަލާފި ކަމަށް ވަންޏާ އަޅުމެންނަށް ވަރަށް ބޮޑު އިމްޕްރޫވްމަންޓެއް އެބަ ފެނޭ. ދެން ޝަކުވާތައް އަޅުމެންނަށް އައި އިނގޭތޯ، އެ ޝަކުވާތައް ހަމަ ބަލާފަ ޖަވާބުދާރީ ވެސް ވަމުން މިދަނީ އިނގޭތޯ. ދެން އަޅުގަނޑު ހަމަ އަނެއްކަން ފާހަގަކޮށްލަން މި ޕެޓިޝަންގަ ސޮއިކޮށްފައިން 329 މީހުން މެޓާނިޓީ ލީވް ނިންމާފަ 85%ަށް ވުރެ ޔަގީނުން ވެސް މަތިވެފައި އިނީތީ މި ޕެޓިޝަންގަ ސޮއިކޮށްފައި އިންނާނެ. އެހެންމަ އަޅުމެން އަސްލުގަ އޯވަރޯލްކޮށް ފާހަގަވަނީ 85އެއް ނުލިބުމަށް ވުރެ ލިބިފަ ތިބި މީހުން ގިނައީ. އެކަމަ 90 ދުވަސް ހަމަ ނުވެގެން މި ޝަކުވާ މި ހުށަހަޅަނީ. އެހެންމަ އަނެއް ޕަރފޯމެންސްގެ، އަނެއް ޕަރފޯމް ކުރި މުއްދަތުގަ ލިބުނު މާކްސްގެ އިޝޫއެއް ނޫން މި އުޅެނީކީ މޭޖަރކޮށް. ތެންކް ޔޫ. އާދެ، ޝުކުރިއްޔާ ޗެއާ. އަޅުގަނޑު ހަމަ މި ފާހަގަކޮށްލަން ބޭނުން ހަމަ މި އިއްޒަތްތެރި މެމްބަރު ތި ފާހަގަކުރެއްވި ގޮތަށް ތަންކޮޅެއް ކުރީގަ އަޅުގަނޑުމެން ބޭނުން ކުރަމުން ދިޔަ ޕީއޭ ނިޒާމެއްގެ ތެރޭގަ ތި ވިދާޅުވާ ގޮތަށް ވުމުގެ ފުރުސަތު ވަރަށް ބޮޑު. މިސާލަކަށް އޭރުގަ އަޅުގަނޑުމެން ފޯމު ފުރާލަނީ އަހަރު ނިމުނީމަ އަހަރަށް. ދެން ބަލާލާއިރު މި ފެންނަނީ މުވައްޒަފުން މިފަހަރު މަސައްކަތްކޮށްފަ އިނީ އެންމެ 3 މަސް ދުވަހެއް. ހަމަ 90 ދުވަހެއް. އެހެންވީމަ އެއްކަލަ މި ސުޕަވައިޒަރުގެ ސިކުނޑީގަ އިންނަނީ މީނަޔަކީ ވަރަށް ކުޑަކޮށް މަސައްކަތް ކުރި މީހެކޭ. އެކަން ނައްތާލުމަށްޓަކާ އަޅުގަނޑުމެން ޕީއޭ ނިޒާމް ގާއިމްކޮށްފަ ކޮންމެ ދުވަހަކު އެ މުވައްޒަފު ކުރާ މަސައްކަތް އެސެސް ކުރެވޭ ގޮތަށް. ދެން އެސެސް ކުރާނެ މިންގަނޑެއް ކަނޑައަޅާނެ އިދާރާއިން. އެ މަހެއްގެ ކުރާ މަސައްކަތް އެ މަހެއްގެ އެސެސް ކޮށް ނިމޭނެ. އަނެއް މަހު ކުރާ މަސައްކަތް އެ މަސް ނިމޭއިރު އެސެސް ކޮށް ނިމޭނެ. ތިންވަނަ މަހު ކުރާ މަސައްކަތް އެ މަސް ނިމޭއިރު އެސެސް ކޮށް ނިމިފަ ހުންނާނެ. އެހެން ވެއްޖެ އެކަލަ އަހަރު ނިމިގެން މަސައްކަތް ނުކުރާ ފީލް އައިސްގެން އެކަންވުމުގެ ފުރުސަތު މިހާރު ވަރަށް ކުޑަވާނެ އިނގޭތޯ. ދެން ތި ފާހަގަކުރެއްވި ގޮތަށް އަޅުމެން ވެސް ގަބޫލުކުރަން އަދިވެސް އަޅުމެންގެ ޕީއޭ ނިޒާމުގަ ހަރުދަނާ ކުރަންޖެހޭ ކަންތައްތަކެއް ހުރިކަން. އެކަންކަމަށް އަޅުމެން މިދަނީ ވަރަށް އިސްކަމެއް ދީގެން މަސައްކަތް ކުރަމުން. އަދި މިދިޔަ އަހަރާ މި އަހަރުގެ ތެރޭގަ އަޅުމެންނަށް ހަމަ ވަރަށް ބޮޑެތި ބަދަލުތަކެއް ވެސް ގެނައިފަ ވަނީ. އެހެންނަމަވެސް މިދެންނެވި ގޮތަށް އަދި ޕީއޭގެ މާކްސްގަ މައްސަލައެއް ދިމާވެއްޖިއްޔާމުން އެކަން ހައްލު ކުރެވޭނެ ހުރިހާ މެކޭނިޒަމްސްތަކެއް ވެސް އަޅުމެން މިހާރު ވާނީ ގާއިމު ކޮށްފަ. މުވައްޒަފާ ސުޕަވައިޒަރާ އަދި އެ ކޮމިޝަންގެ ލެވަލްގެ އަދި އިތުރަށް ވެސް އެކަން ހަރުދަނާ ކުރުމަށްޓަކާ ކުރެވެން ހުރި ކަންތައްތައް ހަމަ އަޅުމެން ކުރަމުން މި ދަނީ އިނގޭތޯ. ދެން ހަމަ އަޅުގަނޑު ވެސް ނިންމާލަމުން ވެސް ހަމަ ފާހަގަކޮށްލަން ބޭނުންވަނީ، މިހާރު މި ޕެޓިޝަންގަ މިހުރި ކަންތައްތަކަކީ އަސްލުގަ ޕީއޭގެ މިދެންނެވި ގޮތަށް ކުޑަ ދުވަސްކޮޅެއް މަސައްކަތްކޮށްގެން 85% ނުލިބިގެން ހުރި ޝަކުވާތަކެއް ނޫން ކަންނޭނގެ. އަޅުމެންނާ ހަމަ މިހާތަނަށް ވެސް އައިސް ހުރި ޝަކުވާތަކުގެ ތެރޭގަ އަޅުމެންނަށް އެހާ ބޮޑަކަށް ފާހަގަކުރެވިފަކެއް ނެތް ތިދަންނަވާ ގޮތަކަށް މަސައްކަތް ނުކުރެވިގެން 85 ނުލިބިގެން މި ޕްރޮމޯޝަން ނުލިބިގެން އައިސް ހުރި ޝަކުވާތަކެއް. ހަމައެކަނި ޝަކުވާއެއް ގޮތުގަ ގިނަ މި އައިސް ހުންނަނީ މިދަންނަވާ އެކަލަ ހިދުމަތުގެ މުއްދަތު އެ ބުނާ 90 ދުވަސް ހަމަ ނުވެގެން އެއާ ގުޅޭ ކަމެއް ކަންނޭނގެ މި ކަމަކީ. އެހެންވީމަ ހަމަ އަޅުގަނޑު އަދިވެސް ހަމަ މި ކޮމިޓީއަށް ހަމަ އަޅުގަނޑުމެން ޔަގީންކޮށް އަރުވަން ވަކި މުވައްޒަފަކު މެޓާނިޓީ ލީވް ނެގުމުގެ ސަބަބުންނެއް، އެ މުވައްޒަފަކަށް ގާނޫނުގެ ހައްގުވާ މެޓާނިޓީ ލީވް ނެގުމުގެ ސަބަބުންނެއް މުވައްޒަފަކަށް މި ކުރިއެރުން ލިބުމަކަށެއް ހުރަސްތަކެއް ނެތޭ. މުވައްޒަފެއްގެ ޕާފޯމެންސް އަޅުމެންނަށް އެންމެ މަދުވެގެން 90 ދުވަސް ހިދުމަތްކޮށްފަ ދައްކަވާފަ، 85% ދައްކަވާފަ އޮވެއްޖެ ކަމަށް ވަންޏާ އެ މުވައްޒަފަކަށް ހަމަ ކުރިއެރުން ލިބޭނެ ގޮތަށް މިހާރު އުސޫލުތައް ފަރުމާ ކުރެވިފަ ހުރީ. ޝުކުރިއްޔާ އިއްޒަތްތެރި. ޝުކުރިއްޔާ މި ކޮމިޓީ ދިން ވަގުތުކޮޅަށް. އެހެންވީމަ ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރެއް ދެން. އަޅުގަނޑު މިހާ ހިސާބުން މިއަދުގެ ކޮމިޓީ ނިންމާލަން. އައްސަލާމު ޢަލައިކުމް.